ও জোয়ান মরতফুয়াইন অল, মনত রাকিবা, ফুটবল খেলার বিরোধিতা গরিদ্দে ন। কিছু মানুষ অল আছে দে, ফুটবল খেলার মাধ্যমে আঁরার ফুজ্জিয়াইন্তর দিলর মাঝে শান্তি আইয়ে। জোয়াব দে কি হইত ফারো নে? আরাকানর মুসলমানর দিল ভাঙা, কলব ভাঙা। আজ ইন্না বিন্না চোকত্তুন ফানি ঝরে, দেশর লাই ফেট ফুরে, আগেনা গুষ্টির লাই ফেট ফুরে, জাগা জমিনর লাই ফেট ফুরে। ইতারার ভিতরে যদি খেলনা দিয়রে যদি খেলাত রাকিদ্দে অইলে, শান্তিত থাকেদ্দে অইলে, মানুষ ইন যদি শান্তিত থাকেদ্দে অইলে, তারার ব্রেইন ঠিক থাকিবো, তারার আকল ঠিক থাকিবো, তারার শরীর ঠিক থাকিবো। এন হইয়েরে ফুটবল খেলারে আঁই এদ্দনে হালালর দরজার মাঝে লই গি। ফুটবল খেলা ইয়ান মানুষ অক্কলর কলবর মাঝে শান্তি নাজিল গরে হইয়েরে ফতোয়া দিদ্দে মুসলমান। আরাকানর মুসলমানর দিলর মাঝে শান্তি ফুটবল খেলাইলে আইবো দে ন। আরাকানর মুসলমানর দিলর মাঝে শান্তি গান গাইলে আইবো দে ন। আরাকানর মুসলমানর শান্তি মিডিলিং বাইলে আইবো দে ন। আরাকানর মুসলমানর শান্তি হারমোনি বাইলে, বেলা বাইলে আইবো দে ন। আরাকানর মুসলমানর শান্তি এতদিন ফইজ্জন্ত আইতো ন, যেতদিন ফইজ্জন্ত জমিনর মালিক বনি ন ফারো। ও দুনিয়ার মুসলমান, রাস্তা রাস্তা আঁসিদ্দে ইয়ান আঁরাত্তুন শরম লাগন চা। রাস্তা রাস্তা যিন আঁরা কেত্তালি গরির, আঁরাত্তুন শরম লাগন চা। ও মাইয়াফুয়াইন অল, ঘরর মাঝে গুল হাইয়রে, আর একজনর গিবত গরিদ্দে, ঠাট্টা মজ্জাক গরিদ্দে, গুল হাই হাইয়রে, আরেক ঘরর মাইয়াফুয়াইন্দর হতা হই হই আঁসিদ্দে, আরেক ঘরর মরতফুয়াইন্দর হতা হই হইয়রে আঁসিদ্দে, আরেক ঘরর তামাশা দেকি দেকিয়রে আঁসিদ্দে। ও মরতফুয়াইন অল, দোয়ানর মাঝে বই বইয়রে, বাজারর মাঝে বই বইয়রে, দিলর মাঝে শান্তি আনিদ্দে, বড় বড় আওয়াজ দিয়রে, কেত্তালি গরিয়রে আঁসানি বাইর গরিদ্দে। অনর আঁসানি হনদিন আইয়ন চা, যেদিন অনে আরাকানর জমিনর মালিক বইন্যন। যেতদিন ফইজ্জন্ত অনর ঠেঙর তলে অনর মিলকিয়ানা যতদিন ফইজ্জন্ত হাসিল ন অইবো, অনর জমিনর ওয়ারাসত যতদিন ফইজ্জন্ত হাসিল ন অইবো, আরাকানর জমিনর মালিক যতদিন ফইজ্জন্ত বনি ন ফারো, যতদিন ফইজ্জন্ত মালিকানা হাতত ন আইয়ে, ততদিন ফইজ্জন্ত অনত্তুন আঁসানি বন্ধ রাকা ফরিবো। قال رسول الله صلى الله عليه وسلم: من صلى البردين دخل الجنة. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, দুই ঠান্ডার নামাজরে যদি হনো মুসলমানর মাইয়াফুয়া মরতফুয়া আদায় গরেদ্দে অইলে, মুহাদ্দিসিনে কেরাম অক্কল দুই ঠান্ডার নামাজত্তুন আসরর নামাজরে রেওয়ায়েতর মাঝে আইন্যে, ফজরর নামাজরেও আইন্যে। ফজরর নামাজ আর আসরর নামাজ যে সময়র মাঝে মানুষ অল খেলাধুলার মাঝে থাকে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দে অনর ফুজ্জিয়াইন অক্কল, নাতি ফুতি অল, আসরর নামাজর টাইমর মাঝে ফুটবল খেলার ময়দানর মাঝে, ক্রিকেট খেলার, ডাং খেলার ময়দানর মাঝে বল খেলাদ্দে 12 জন, 12 জন, 24 জন, আর ফুটবল খেলা চাইবার লাগিয়ে দে হত ডজন মানুষ, হাজার হাজার মানুষ। এন্দিল্লা নামাজর সময় মানুষ অল আল্লার এবাদতত্তুন এরাজ গরিয়রে, মুখ ফিরাইয়রে, যারা ফুটবল খেলার মাঝে সময় দের, মেরা মোহতরম দোস্ত বুজুর্গ, খেলো ইয়া, দেখো ইয়া, ইন বেগ্গুনরে কিয়ামতর মাঠর দিন আসরর নামাজরে এরাজ গরইয়া অক্কলর হাতারত থিয়া গরাইবো। মেরা মোহতরম দোস্ত বুজুর্গ, ফুটবল খেলা হনো হারাম দে ইয়ান বয়ান গরিদ্দে ন। আরাকানর মুসলমানর ফত্তি উগ্গুয়া মাইয়াফুয়া মরতফুয়াত্তুন জানি রাখন দরকার আছে, মেরা মোহতরম দোস্ত বুজুর্গ। এন খেলা, যে খেলায় আরেক্কান ফরজ এবাদতরে নষ্ট গরে, খেলা ইয়ান হনোদিন শরীয়তর মসালার মাঝে হালাল অই ন ফারে। আজি আঁই দোনে ফুটবল খেলার মসালা দোনে দোনে বয়ান গরির, ফুটবল খেলার টিম কায়েম গরির। ও জোয়ান অল, আল্লাহ তাআলা অনরে যে এক্কান তাকত দিয়ে, এক্কান শক্তি দিয়ে, কিয়ামতর মাঠর দিনে তাকত সম্পর্কে, শক্তির সম্পর্কে সুয়াল গরিবো। অনর শক্তি ইয়ান, তাকত ইয়ান যদি ফুটবল খেলার ময়দানর মাঝে শেষ গইজ্জো দে অইলে, ও নওজোয়ান অল, অনর তাকত ইয়ান যদি ফুটবল খেলাত দি তারার চাইরোডাত্তুন তিয়াই থাকিয়রে ঘিরি ধরিয়রে চাই থাকে দে অইলে মেরে মুহতারাম দোস্ত বুজুর্গ, ফুটবল খেলা হনো ফি নফসিহি হারাম দে ন, বলর মাঝে লাথি মারান হনো হারাম ন। এড্ডাত্তুন 12 জন 12 জন উডিয়রে, 10 জন 10 জন, সাত জন সাত জন উডিয়রে খেলা যিবা আছে ইবা হনো হারাম দে ন। এ খেলা ইবার হারনে আঁরা দুনিয়ার মাঝে কিছু আল্লাহ তাআলার ফরজ এবাদতরে নষ্ট গরি। আল্লায়ে হারাম গইজ্জে দে জিনিসর মাঝে আঁই এদ্দে অনত্তুন কদম ফরে, আঁই এদ্দে অনত্তুন নজর ফরে, মেরা মুহতারাম দোস্ত বুজুর্গ। ও জোয়ান মরতফুয়াইন অল, মনত রাকিবা, ফুটবল খেলার বিরোধিতা গরিদ্দে ন। কিছু মানুষ অল আছে দে, ফুটবল খেলার মাধ্যমে আঁরার ফুজ্জিয়াইন্তর দিলর মাঝে শান্তি আইয়ে। জোয়াব দে দে কি হইত ফারো নে? আরাকানর মুসলমানর দিল ভাঙা, কলব ভাঙা, আজিন্না বিন্না চোকত্তুন ফানি ঝরে, দেশর লাই ফেট ফুরে, আগেনা গুষ্টির লাই ফেট ফুরে, জাগা জমিনর লাই ফেট ফুরে। ইতারার ভিতরে যদি খেলনা দিয়রে যদি খেলাত রাকিদ্দে অইলে, শান্তিত থাকেদ্দে অইলে, মানুষ ইন যদি শান্তিত থাকেদ্দে অইলে, তারার ব্রেইন ঠিক থাকিবো, তারার আকল ঠিক থাকিবো, তারার শরীল ঠিক থাকিবো। এন হইয়রে ফুটবল খেলারে আঁই এদ্দে অনে হালালর দরজার মাঝে লই গিয়ি। ফুটবল খেলা ইয়ান মানুষ অক্কলর কলবর মাঝে শান্তি নাজিল গরে হইয়রে ফতোয়া দিদ্দে মুসলমান অল। কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে ফুটবল খেলা সাত দি তারা তিনারো, ফুটবল খেলা দি তারা তিনারো, ফুটবল খেলার যারা টিম গঠন গইজ্জে, মেরা মুহতারাম দোস্ত বুজুর্গ, ফুটবল খেলার গং সং, ফুটবল খেলার জিম্মাদার ফারার মানুষ, মেরা মুহতারাম দোস্ত বুজুর্গ, ফুটবল খেলার জিম্মাদারি গরন দে মেরা মুহতারাম দোস্ত বুজুর্গ, অনর জিম্মাদারির মিক্কা চাইরো কলবর মাঝে এক্কান ধাক্কা লাগে। আরাকানর মুসলমান, যে ফুটবল খেলা বিশ্বর মাঝে রানর উঅরে হঅর উডে না নাকি ন উডে? আল্লাহর নবী হাদিসর মধ্যে ফরমার, মাইয়াফুয়াইন্দর সতর, মরতফুয়াইন্দর সতর আলাদা আলাদা। মরতফুয়াইন্দর সতর নাগি অইতে লইয়েরে আঁডু ফইজ্জন্ত। ও দুনিয়ার মুসলমান অল, ও এগেনা গুষ্টি অল, হইতো কিয়র ভাইনা, হইতো কিয়র ভাইফুত, কিয়র নাতি নাতি। মেরে মুহতারাম দোস্ত বুজুর্গ, ফুটবল খেলা বিশ্বর মাঝে আঁই এদ্দে অনর নাতি ফুতিয়ে ফুজ্জিয়াইন্দে যিন ফেন ফিঁদে, হাফ ফেন ফিঁদে, এ ফেন ইবা আঁডুর উঅর মিক্কা উডে নে নাকি ন উডে? ও দুনিয়ার মুসলমান অল, আঁডুর উঅরে হঅর উডন ইয়ান তো হারাম। ইতারা তো হঅর তুলিয়রে হারামি গুনা গরের, আঁই এদ্দে অনে নজর দিয়রে, নজরর গুনা হারামি গুনার মাঝে শামিল অয়। এক নম্বর হারাম, সতর দেহা যা দে তল্লা, ইয়ান এক্কান বেশি বড় গুনা। ও দুনিয়ার মুসলমান অল, ও নওজোয়ান অল, 24 ঘন্টা ফুটবল খেলার মহাব্বত, ফুটবল খেলার আদর দয়া মহাব্বত কলবর ভিতরে রাকিয়রে জীবন কাডদ্দে। গুস্সার সাথে হইদ্দে ন, ফখরর সাথে হইদ্দে ন, ফখর গরন হারাম, তকব্বুরি গরন্নান হারাম, তকব্বুরির সাথে হতা হন হারাম, ফখররে মনত্তু রাকি হতা হন হারাম। আল্লাহ কোরআনে কারীমর মধ্যে ফরমার, إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين। যে সমস্ত মানুষ অল আঁর এবাদতত্তুন তকব্বুরি এখতিয়ার গরিবো, ফখর এখতিয়ার গরিবো, আঁর এবাদতর ইয়র মাঝে যাইয়রে ফখর দেহাইবো, আল্লাহর এবাদতর সামনে দিয়রে এবাদতত্তুন দূরে থাকিবো, ইবার জিসিমর সৌন্দর্য চাইবো, ইবার নিজরে নিজে ফখরওয়ালা দেহাইবো, নিজরে নিজে তকব্বুরিওয়ালা দেহাইবো, আল্লাহর এবাদতর সামনে ছোড় ন গনিবো। নিজরে নিজে ডুয়ার বল দেহাইবো, নিজরে নিজে শক্তি দেহাইবো, পাওয়ার দেহাইবো। আল্লাহর এবাদতত্তুন ফইজ্জন্ত যদি দূরে সরি যার গই দে এন্দিল্লা পাওয়ার দেহাদ্দে অইলে, তকব্বুরি দেহাদ্দে অইলে, سيدخلون جهنم داخرين। মানুষ ইন বেশি বেইজ্জিত অইয়েরে জাহান্নামর অইনর মাঝে জ্বলিবো, নাউজুবিল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ওয়ালা ফখরা, ফখর ছাড়া হইদ্দে মেরা মুহতারাম দোস্ত বুজুর্গ, একটু খিয়াল রাকিবা। আরাকানর মুসলমান জমিন হারা, ঘর হারা, বাড়ি হারা। আরাকানর মুসলমানর দিলর মাঝে শান্তি ফুটবল খেলাইলে আইবো দে ন। আরাকানর মুসলমানর দিলর মাঝে শান্তি গান গাইলে আইবো দে ন। আরাকানর মুসলমানর শান্তি মিডিলিং বাইলে আইবো দে ন। আরাকানর মুসলমানর শান্তি হারমোনি বাইলে, বেলা বাইলে আইবো দে ন। আরাকানর মুসলমানর শান্তি এতদিন ফইজ্জন্ত আইতো ন, যেতদিন ফইজ্জন্ত জমিনর মালিক বনি ন ফারো। ও দুনিয়ার মুসলমান, রাস্তা রাস্তা আঁসি দিয়ান আঁরাত্তুন শরম লাগন চা। রাস্তা রাস্তা যিন আঁরা কেত্তালি গরির, আঁরাত্তুন শরম লাগন চা। ও মাইয়াফুয়াইনল, ঘরর মাঝে গুল হাইয়রে, আরেকজনর গিবত গরিদ্দে, ঠাট্টা মজ্জাক গরিদ্দে, গুল হাই হাইয়রে আরেক ঘরর মাইয়াফুয়াইন্দর হতা হই হই আঁসিদ্দে, আরেক ঘরর মরতফুয়াইন্দর হতা হই হইয়রে আঁসিদ্দে, আরেক ঘরর তামাশা দেকি দেকিয়রে আঁসিদ্দে। ও মরতফুয়াইনল, দোয়ানর মাঝে বই বইয়রে, বাজারর মাঝে বই বইয়রে দিলর মাঝে শান্তি আনিদ্দে, বড় বড় আওয়াজ দিয়রে, কেত্তালি গরিয়রে আঁসানি বাইর গরিদ্দে। অনর আঁসানি হনদিন আইয়ন চা, যেদিন অনে আরাকানর জমিনর মালিক বইন্যন। যেতদিন ফইজ্জন্ত অনর ঠেঙর তলে অনর মিলকিয়ানা যতদিন ফইজ্জন্ত হাসিল ন অইবো, অনর জমিনর ওয়ারাসত যতদিন ফইজ্জন্ত হাসিল ন অইবো, আরাকানর জমিনর মালিক যতদিন ফইজ্জন্ত বনি ন ফারো, যতদিন ফইজ্জন্ত মালিকানা হাতত ন আয়ে, ততদিন ফইজ্জন্ত অনত্তুন আঁসানি বন্ধ রাকা ফরিবো। আরাকানর মুসলমানর শান্তি ফুটবল খেলার ময়দানত ন, আরাকানর মুসলমানর শান্তি 24 ঘন্টা আঁসানির মাঝে ন, কেত্তালি গরার মাঝে ন। আরাকানর মুসলমানর শান্তি আল্লার হুকুম মানিয়রে জমিনর মালিক বনি ফাইজ্জে দে অইলে। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানল, ফুটবল খেলা কি হারনে নাজায়েজ দিয়ানর কিছু হারন বয়ান গইজ্জি। ফি নফসি অনো ফুটবল খেলা হারাম দে ন। আঁই এদ্দে অনত্তুন ফুটবল খেলা বিশ্বর মাঝে যে আল্লায়ে সতররে ফরজ গরি দিয়ে, এ সতর ইয়ান দেহা যা, দেকের দে ইতারা সতর দেকের, খেলইয়ায়ে সতর দেহাই দের, সইয়ায়ে সতর সাদ্দে, এতল্লাই এডে এক্কান হারামি শামিল অইয়ে, নাউজুবিল্লাহ। আরেক্কান বড় হারামি মেরা মুহতারাম দোস্ত বুজুর্গ, এন হনো ফুটবল খেলার ময়দান আছে নে, যে ফুটবল খেলার ময়দানর মাঝে মারামারি নাই, ধরাধরি নাই, এন্দিল্লা হনো ফুটবল খেলার ময়দান আছে নে? আল্লাহ কোরআনে কারীমের মধ্যে ফরমার, "ওয়াল ফিতনাতু আশাদ্দু মিনাল কতল।" একজন আরেকজনরে ফেলাইয়রে জর গরাই দনত্তিন আরো, কতল গরনত্তিন আরো ফিতনা হদিয়ান বলে বেশি ডঁর গুনাহ। মেরা মুহতারাম দোস্ত বুজুর্গ, মারামারি দিবার আগে ফিতনা বাজে। ফুটবল খেলার ময়দানর মাঝে মারামারি ধরাধরি দিয়রে হত মানুষ মরেদ্দে আছে, ফুডেদ্দে আছে, ভাঙেদ্দে আছে। ও আরকানর মুসলমানঅল, ফুটবল খেলার ময়দানর মাঝে আরকানর ফুজ্জিয়াইন্দর শান্তি আছে দে ন, শান্তি নাজিল দে ন। আরকানর মুসলমানর শান্তি আল্লার হুকুম মান্য ন গরিয়রে আরকানর জমিনর মালিক বনি ফাইজ্জে দে অইলে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, 2 নম্বর ইল্লত হারাম অনর হারন কিতাব অলে কি বয়ান গইজ্জে দে হইত ফারনে? ফুটবল খেলা বিশ্বর মাঝে বেশি ডঁর ডঁর মারামারি অক্কল অনে নাকি ন? এরফরে 3 নম্বর মেরা মুহতারাম দোস্ত বুজুর্গ, ফুটবল খেলাইতো আঁই দে অনে যেত্তে ময়দানর মাঝে যাই, ফুটবল খেলা চাইবল্লা যেত্তে ময়দানত যাই, যেতুন মাইনষে ফুটবল খেলাইতো যা, ফুটবল খেলা চাইতো যা, হনো মানুষে আসরর নামাজ ন ফরে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ফুটবল খেলা ইন হন দেশত্তুন আবিষ্কার অইয়ে, হনতারা আবিষ্কার গইজ্জে জানো নি মেরা মুহতারাম দোস্ত বুজুর্গ? ফুটবল খেলা ইবার টাইম হতুনত হইত ফারনে? আসরর নামাজর ফরে ন। আসরর নামাজর কিছুক্ষণ আগে শুরু গরে, যেন মানুষ অল ফুটবল খেলার শুরুত্তুন অইতে লইয়রে ময়দানর মাঝে হাজির অইয়রে আসরর নামাজত্তুন মাহরুম। মেরা মুহতারাম দোস্ত বুজুর্গ, শুধু আসরর নামাজত্তুন মাহরুম অইয়ে দে ন, এরফরে যাইয়রে এন টাইম লইয়রে ফুটবল খেলা খতম গরে, যে ফুটবল খেলা খতম গরিয়রে হনো মানুষ মুখ হাত ধুইয়রে মসজিদত আইয়রে নামাজ ফইত্তো চাদ্দে অইলে নামাজ লত ফাইতো ন। এন্দিল্লা টাইম লইয়রে ফুটবল খেলা খতম গরে, আবার টাইম লইয়রে খতম গইল্লেও মানুষ অক্কলর শরীল ক্লান্ত, মানুষ অক্কলর শরীল কমজুরি অতো। সারাক্ষণ 1.5 ঘন্টা, 2 ঘন্টা ফইয্যন্ত ময়দানর মাঝে থিয়াই থিয়াইয়েরে ফুটবল খেলা চায়, 1.5 ঘন্টা ফইয্যন্ত ফুটবল খেলায়, ইতারার শরীর দুর্বল অই গিয়ই, আর মসজিদর মিক্কা কদম ন বাড়ার, নামাজ ফইত্তে আর গম ন লাগে। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, যে ফরজ নামাজ আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, إن الصلاة كانت على المؤمنين كتابا موقوتا। মেরা মোহতরম দোস্ত বুজুর্গ, নামাজ ইয়ান শুধু আঁই দে অনরার ফরজ দে ন, আঁরার পূর্বপুরুষ যুন গিয়ে আল্লাহর নবীর জমানা অইতে লইয়েরে, আল্লাহর নবী যেত্তে মেরাজর রাতিয়া নামাজ লইয়েরে উম্মত অলর দরবারত আইস্যে, এত্তে অইতে লইয়েরে ফাঁচ ওয়াক্ত নামাজ ফরজ গরি দিয়ে। এর আগে ভিন্ন ভিন্ন নামাজ ফরজ আছিল। হনো হনো নবীর উম্মত অলল্লাই এক ওয়াক্ত নামাজ ফরজ আছিল, হনো হনো কিয়ল্লাই দুই ওয়াক্ত নামাজ ফরজ আছিল। মেরা মোহতরম দোস্ত বুজুর্গ, নামাজর ফরজিয়ত ইয়ান বউত আগে অইতে লইয়েরে সাবেত। এন্দিল্লা এত বড় নামাজ, যে নামাজ দিয়রে মানুষ হনো আমলনামা যদি ফরিষ্কার ন থাকে দে অইলেও, নামাজর আমলনামা যদি ফরিষ্কার থাকে দে অইলে, আল্লাহ তাআলা বাদবাকি আমল যুন আছে ইনরে ফরিষ্কার বানাই দিবো। আলহামদুলিল্লাহ। إذا صلحت صلح سائر عمله، وإذا فسدت فسد سائر عمله। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, নামাজ ইয়ান হন্দিল্লা আহাম এবাদত হইত ফারনে, যে নামাজ ইয়ান মানুষ অক্কল বলে কবরস্থানর মাঝে যারা নেককার মানুষ অল আছে, বেগ্গুনল্লাই আসরত্তর টাইম, নেককার মানুষ অলে বলে নামাজ ফরিবল্লা কবরর ভিতরেও লুডা লইয়েরে ফানি তোয়া শুরু গরিবো। সুবহানাল্লাহ। হয়তো নামাজর টাইম অইয়ে দে নে, আসরর নামাজর টাইমে আরেক্কা নামাজ ফরিবল্লা ফানি তোয়াইদ্দে, লুডা লইয়েরে বলে ফানি তোয়াত থাকিবো কবরর ভিতরে নেককার মানুষ অক্কল। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, নামাজ ইয়ান এন্দিল্লা এবাদত, দামি এবাদত। আল্লাহর নবীর সহি হাদিস অনুযায়ী আল্লাহ তাআলা কিয়ামতর ময়দানর মাঝে ফেরেশতা অক্কলরে যেত্তে তদন্ত গরিবল্লা হইবো, ও ফেরেশতা অল, বান্দা ইবার আমলনামা এক্কা তুলি চ, মাইয়াফুয়া ইবার আমলনামা তুলি চ। ইবাত্তুন কিয়র কিয়র সওয়াব আছে চ। আয় আল্লাহ, জাকাতর সওয়াব আছে, হজর সওয়াব আছে আল্লাহ, সদকা হেরাতর সওয়াব আছে আল্লাহ। আয় আল্লাহ, ওয়াজর ময়দান কায়েম গইজ্জিলে সওয়াব আছে, তবলিগর সওয়াব আছে আল্লাহ, ইমামতির সওয়াব আছে, খতিবগিরির সওয়াব আছে আল্লাহ, মক্তবত ফন্না ফরাইয়ে, হেফজহানাত ফন্না ফরাইয়ে দে সওয়াব আছে আল্লাহ, হত ডইল্লা এবাদতর সওয়াব আছে আল্লাহ। আয় আল্লাহ, কিন্তু নামাজর সওয়াব যিয়ান আছে, ইয়ান এক্কা ঝাপসা মিক্কা দেহা যা। আল্লাহ বলে ফতোয়া দিবো, ও বন্দা, সমস্ত এবাদত বেগ্গুন ফরিষ্কার দেহা যার, নামাজ যেহেতু ঝাপসা দেহা যার, বাদবাকি এবাদত যুন আছে বেগ্গুনরেও ঝাপসা বানাই দ। আর যদি ইবাত্তু আর হনো এত বেশি দামি এবাদত দেহা ন যার, আয় আল্লাহ, কিন্তু নামাজ যিয়ান আছে ইয়ান ফরিষ্কার দেহা যার আল্লাহ। আল্লাহ ফতোয়া দিবো, ও ফেরেশতা অল, আঁই আল্লায় ফরমাইদ্দে বান্দা ইবার নামাজর এবাদত ফরিষ্কার দে এতল্লাই, বাদবাকি এবাদত যদি অফরিষ্কার থাকিলেও ফরিষ্কার হইয়েরে রাইট চিহ্ন দে। বলো সুবহানাল্লাহ। এন্দিল্লা এক্কান দামি এবাদত, আঁই দে অনে ফুটবল খেলার ময়দানত যাইয়েরে আসরর নামাজ খতম, আবার মগরিবর নামাজ খতম। হদে হারনে ফুটবল খেলা হারাম। মেরা মোহতরম দোস্ত বুজুর্গ, ফুটবল খেলা হারামর আরো হয়েক্কান হারন লেইক্কে মেরা মোহতরম দোস্ত বুজুর্গ। ও দুনিয়ার মুসলমান অল, গুস্সা অইবল্লা হইদ্দে ন, বুঝিবল্লা হইদ্দে মেরা মোহতরম দোস্ত বুজুর্গ। অনে ফুটবল খেলাইলে অনর ময়দানত্তুন আঁরা টান দিয়রে আনি ফাইজ্জুম দে ন, অনর ঠেং ভাঙি দি ফাইজ্জুম দে ন, অনরে দুশমনি গরি কিছু গরি ফাইজ্জুম দে ন। অনে ফুটবল খেলার ময়দানত যাইলেও অনর মিক্কা চাই থাকি ফাইজ্জুম, অনরে টান দিয়রে মসজিদর মিক্কা আনিবার তাকত নাই। কিন্তু আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারীমর মধ্যে আল্লাহর নবীরে ফরমায়, "وأما بنعمة ربك فحدث।" ও নবী মুহাম্মদ, আল্লাহ তাআলা অনরে যত নিয়ামত দিয়ে, এ নিয়ামত সম্পর্কে অনে এক্কা উম্মতর সামনে বয়ান গইজ্জো। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ তাআলা আঁরারে এক্কান এলমর নিয়ামত দিয়ে, ইমাম সাবর এক্কান ইমামতর নিয়ামত দিয়ে, খতিব সাবর এক্কান খতিবর নিয়ামত দিয়ে, খেতাবতর নিয়ামত দিয়ে, ওয়ায়েজ অক্কলরে এক্কান ওয়াজর নিয়ামত দিয়ে, এক এক মানুষ অলরে এক এক্কান নিয়ামত দিয়ে, মাস্টর অক্কলরে এক্কান মাস্টরর নিয়ামত দিয়ে, ডাক্তর অক্কলরে এক্কান ডাক্তরির নিয়ামত দিয়ে, তবলিগিওয়ালারে এক্কান তবলিগর নিয়ামত দিয়ে। মেরে মোহতরম দোস্ত বুজুর্গ, যারে যে নিয়ামত দিয়ে, এ নিয়ামত সম্পর্কে মানুষর সামনে যদি বয়ান ন গরন দে অইলে, মানুষরে যদি শিক্ষা ন দন দে অইলে, আল্লাহ তাআলা কিয়ামতর দিন অনরেও গালর মাঝে গুস্ত ছাড়া আড্ডি লইয়েরে তিয়া গরাইবো, নাউজুবিল্লাহ। মেরে মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আল্লাহ তাআলা আঁরারে এক্কান এলমর নিয়ামত দিয়ে দে তল্লাই, এক্কান এলমর চোখ দিয়ে দে তল্লাই, হন জিনিস্সান হালাল, হন জিনিস্সান হারাম, হন জিনিস্সান জায়েজ, হন জিনিস্সান নাজায়েজ, ইয়ান মানুষ অলর সামনে বয়ান গরি দনর নাম অইলদে উলামায়ে কেরাম অক্কলর হাজ। মেরে মোহতরম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কলর হাজ মারি ধরিয়রে আমলর মাঝে আনন ন, উলামায়ে কেরাম অক্কলর হাজ বাঁধিয়রে আনন নয়, উলামায়ে কেরাম অক্কলর হাজ অইলদে ফতোয়া বয়ান গরি দন, জবান দ্বারা ফোঁছাই দন। আর বাদ বাকি সরকারর আমল অইলদে মানুষ অলরে ধরি বাঁধিয়রে হাজর মাঝে লাগাই দন। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, এক্কান ইমানি জিম্মাদারি আছে দে এতল্লাই হই দিদ্দে মেরে মোহতরম দোস্ত বুজুর্গ। খেলার দে আঁর ভাইও আছে, আঁর ভাইনাও আছে, আঁর খালাতো ভাই আছে, আঁর ফুতো ভাই আছে, আঁর চাচাতো ভাই আছে, মেরে মোহতরম দোস্ত বুজুর্গ। আল্লাহর হাঁছে এক্কান মুসিবতত্তুন বাঁচিবল্লাই অনরার সামনে এক্কান জিনিস বয়ান গরি দে। হাজার হাজার মানুষ অল আছে, ফুটবল খেলা জীবনল্লাই হারাম গরিয়রে তিন চিল্লার সাথী বইন্যে দে আছে না নাকি নয়? মানুষে যদি ফুছার গরে, অনে আগে এত ফুটবল খেলাইতা, এত খেলার মাঝে শামিল আছিলা, মানুষ অলর শান্তি হডে না আছিল, হডে শান্তি আছে, হাম ইয়ানর মাঝে 24 ঘন্টা অনরে দেহা যাইতো। এহন কল্লার ময়দানর মাঝে দেহা ন যার? ও মুসলমানর মাইয়াফুয়া মরতফুয়া ইবা চোকর ফানি ফেলাই হইবো, আঁই ফত্তি এক্কান হাজর মাঝে শামিল অই চাই, ফুটবল খেলাত শামিল অই চাই। আসলে ফুটবল খেলার মাঝে শান্তি নাই, নিশা হানার মাঝে শান্তি নাই, ইয়াবা হানার মাঝে শান্তি নাই। নিশা বেচার মাঝে শান্তি আছে দে ন, ইয়াবা ব্যবসার মাঝে শান্তি আছে দে ন, মেরা মোহতরম দোস্ত বুজুর্গ। শান্তি নবীর হুকুম, আল্লাহর হুকুম মানিয়রে আঁই যদি নিজর জমিনর মালিক যদি বনি ফাইজ্জি দে অইলে, এদিন অইতে লইয়েরে আঁর শান্তি শুরু। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, আরকানর মুসলমান, আরকানর মুসলমান অক্কলর উঅরে এক্কান এক্কান বড় বড় ফেতনা অক্কল এমন ভাবে সাপ্লাই দিয়েরে উডের। ফুরা দুনিয়ার মানুষ অলে জানে দে, আরকানর মুসলমান হদিনত্তুন ওতনর হনো মহব্বত নাই, ইবাত্তুন দেশর হনো ভালোবাসা নাই, দেশর হনো পছন্দিয়তর হনো হতা নাই। মেরে মোহতরম দোস্ত বুজুর্গ, দেশর ফিকিরর হনো তাওয়াজ্জু নাই। ইবা তো শান্তি গরি চলিত ফারের, শান্তি গরি হাইত ফারের। ময়দানে চাইলে ফুটবল খেলার মাঝে হাজার হাজার মানুষ অল তাকাই আছে, হাজার হাজার মানুষ অল খেলাত দে আছে। ইতারাত্তুন দিলর মাঝে অশান্তি নাই, দেশ হারাই দিয়ানর মাঝে বেগ্গুন শান্তিত আছে। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, দুনিয়ার মানষে যদি ন জানে দে অইলেও, আল্লাহ পাক রব্বুল আলামিন তো জানে অনে কি গরন ন গরর, অনর আমল কি, অনে কি গরন, অনর শান্তি হডে, অনর শান্তি তুয়ন দে হডে, ইন তো আঁর আল্লাহ বেগ্গুন জানে। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, নাজায়েজ তরিকার মাঝে শান্তি তুয়াইবল্লা চাইদ্দে, এডে ভিতরে শান্তি নাই, এডে ভিতরে হত্তর অশান্তি অক্কল আছে হইত ফারনে। ওয়ার্ল্ড কাপ যেঁত্তে খেলা শুরু গরে, মেরা মোহতরম দোস্ত বুজুর্গ, আঁরার ফুজ্জিয়াইন অক্কলে রমজানর রোজাত্তু মাহরুম থাকে ফান, রমজানর মাঝে এবাদতত্তু মাহরুম থাকে ফান, রমজানর মাঝে তারাবির নমাজত্তুন মাহরুম থাকে ফান, আঁরার ফুজ্জিয়াইনদরে দামি এবাদতত্তুন দূরে রাকে ফান। ইহুদি খ্রিস্টান অক্কলে রমাদানুল মুবারকর মাঝে নাজায়েজ তরিকার খেলা শুরু গরে না নাকি ন গরে? ও মুসলমান অল, আজিয়া হতা ইয়ান জবানত্তু বাইর ন গইত্তাম, কিন্তু আল্লাহ তাআলা ওয়াজ গইত্তে গইজ্জি দে এক্কান মৌজু লইয়েরে, আল্লাহ তাআলা আর এক্কান মৌজু জবানত্তুন বাইর গরি দি দে, এডে হনো আর হনো ইচ্ছা নাই। আল্লাহ তাআলা যেইক্কা লই যার, যেইক্কা চলার ইক্কা চলিদ্দে, মেরা মোহতরম দোস্ত বুজুর্গ। আসলে আরাকান দেশর মুসলমান অক্কলল্লাই ইয়ান এক্কান বেশি ডঁর এক্কান বেয়ারা, যিয়ানর মাঝে সরাসরি আসরর নমাজ নষ্ট, যিয়ানর মাঝে সরাসরি মগরিবর নমাজ নষ্ট, যিয়ানর মাঝে আল্লাহ তাআলা ফরদার হুকুম ফরজ গরি দিয়ে দে, ফরদার বিধান নষ্ট, যিয়ানর মাঝে ফেতনারে বেশি ডঁর গুনাহ হইয়ে কতলত্তিন আরো, এ ফেতনা ইয়ানরে আম গরি দে, যিয়ানর মাঝে আল্লাহ তাআলা ফরজ এবাদত গরিবল্লা রমাদানুল মুবারকর মাঝে রমজানর রোজারে ফরজ গরি দিয়ে, যিয়ানর মাঝে বন্দা অল 11 মাস গুনার মাঝে শামিল থাকে, আল্লাহ তাআলা বন্দা অলরে মহব্বত গরিয়রে এক্কান রমাদানুল মুবারক হাদিয়া দে। এ রমাদানুল মুবারকর সময়য়ানো এইল্লে বেল্লে মাঝে হাডাই দিবল্লা, আঁই দনর ফুজ্জিয়াইন্দর ইমান এবাদত নষ্ট গরিবল্লা, আল্লাহ পাক রব্বুল আলামিনর এবাদতত্তুন দূরে সরি যাইবল্লা, ইহুদি নসরানি খ্রিস্টান অক্কলে আঁই দনর ফুজ্জিয়াইন্দর ইমান নষ্ট দেন্দিল্লা ফুটবল খেলা তৈয়ার গরি রাখে নে নাকি ন রাখে? গত হদ্দিন আগে, গত পরশু দিন আগে একজনে পোস্ট লেখের দে হদ্দে ওয়ার্ল্ড কাপর খেলা আইতে আর শুধু 8 মাস আছে দে, হ মাস? 8 মাস বাদে বলে ওয়ার্ল্ড কাপর খেলা শুরু অই যাইবো। খেলা যেত্তে শুরু, মানে খুব সবর দিদ্দে। আর মাঝে মাঝে হদুন আপডেট দি দিবো ফেসবুকর মাঝে, হদ্দে আগামী এত মাসর মাঝে, ফেব্রুয়ারি মাসর এত তারিখর মাঝে রমজানর ফইলা রোজা। হদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে যারা ফইলা চাঁদর মাঝে রমজানর রোজার খবর দিবো, হদ্দে ইবার হদ্দে জিন্দেগির গুনাহ মাফ গরি দিবো। ইন মূলত হনো হাদিস নয়। তারফরেও তে এক্কান তো ভালা খবর দের, রমজানর খবর তো দের। এইন্দিল্লা হদুন হারাপ খবর দইয়া আছে। হদ্দে আগামী আর এত মাস বাদে ওয়ার্ল্ড কাপর খেলা শুরু অইবো, এত মাস বাদে এন্দিল্লা এন্দিল্লা নাজায়েজ তরিকার খেলা ইন শুরু অইবো, এন হইয়েরে খবর দের। মেরে মুহতারাম দোস্ত বুজুর্গ, আফসোস লাগে দে বিষয়, আল্লাহ তাআলা বন্দা অলরে যে এবাদত ফরজ গরি দিয়ে, এ এবাদতত্তুন দূরে লই যার গই দে অইলে হাজিয়ান হনোদিন হালালর রাস্তাত ফরি ন ফারে। কেন? এবাদত শেষে ফরজ নমাজ, আসরর নমাজর ফরে 20 মিনিট টাইম থাকিলে 10 মিনিট, 10 মিনিট, 1 ঘন্টা টাইম থাকিলে আধা ঘন্টা, আধা ঘন্টা, 40 মিনিট টাইম থাকিলে অইলে 20 মিনিট, 20 মিনিট। কেন? ফরদার সাথে যেন আঁরার ফুজ্জিয়াইন্দর মাথার মাঝে বল ন উডে ফান, সিনার মাঝে বল ন উডে ফান, আর রান দেহা ন যা ফান, আঁডুর নিচে হঅর ফিঁদিয়রে নামাজ ফরি লামিবা, আবার এন টাইম লইয়েরে খেলা ভাঙিবা, যে টাইম লইয়েরে গোসল আসল অথবা কি হদ্দে মুখ হাত ধুইয়রে সুন্দর গরি মগরিবর নামাজর মাঝে আইয়েরে ইতমিনানর সাথে নামাজ ফরিত ফারে, এন্দিল্লা তরিকা লইয়েরে বল মাথাত ন বাজে ফান, সিনাত ন বাজে ফান, তরিকা ইবা লইয়েরে ফসাদ ন ফান গরিয়রে খেলো, তহন ফুটবল খেলা হালাল। ফুটবল খেলা হারাম দে নয়। লওয়াজেমাত এন কিছু জিনিস অক্কল শামিল অর, যে জিনিস শামিল অনর হারনে ফুটবল খেলারে বাইধ্য অইয়েরে মুফতিয়ানে কেরাম অক্কলে হারাম হইয়েরে ফতোয়া দের। হদ্দে হুজুর, আরব দেশত খেলার দিন কেন অইবো? সৌদি আরবর হইল্লার ভিতরে খেলার দে হদ্দে। পাকিস্তানর হইল্লার ভিতরে খেলার দে, আরব দেশর দুবাই তুবাই হদ্দে ফুটবল খেলার মাঠ বানাই ফেলাইয়ে, সৌদি আরব ফুটবল খেলার মাঠ বানাই ফেলাইয়ে। হন্দিল্লা সুন্দর গরিয়রে খেলার দে হদ্দে হুজুর। শুধু দুনিয়ার কি হদ্দে টানাটানি অইলে আঁরার দেশত, ফাড়াফাড়ি অইলে আঁরার দেশত, জায়েজ নাজায়েজ অইলে আঁরার দেশত, তিন তালাক গরে হদ্দে তিন তালাক হইলে আঁরার দেশত, আবার এক তালাক তো ন ফরে হইয়েরে তওবা গরাই বলে এক তালাক ফইজ্জান হইয়েরে নেকা গরাই দিলে ইনো আঁরার দেশত, বেগ্গুনে মারামারি বেগ্গুনে আঁরার দেশত। আসলে হতা ইয়ান হইবার হতা। মূলত শরীয়তর দলিল হনো দেশ নয়। শরীয়তর দলিল হনো চান নয়, আসমান নয়। শরীয়তর দলিল মানুষ নয়। শরীয়তর দলিল অইলদে কোরআন আর হাদিস। শরীয়তর দলিল যদি সৌদি আরব অইতো, তাইলে আঁরাত্তুন সৌদি আরব যেদিন ঈদ ফরে, আঁরাত্তু এদিন ঈদ ফরা ফইত্তো নাকি ন ফইত্তো? শরীয়তর দলিল যদি মিসির অইতো, তাইলে মিসিরে বেগ্গিন দাড়ি ছাড়া জীবন হাডার, আঁরাইও ইতারার এবাদত যেহেতু ভালা, আলেম বেশি, কোরআনওয়ালা বেশি, তাইলে আঁরাত্তু ইতারার এত্তেবা গরিয়রে বেগ্গিনত্তু দাড়ি ছাড়া চলা ফইত্তো। শরীয়তর দলিল মানুষ নয়, শরীয়তর দলিল অইলদে চাইরগুয়া। কোরআন, হাদিস, এজমা, কিয়াস। কোরআনত থাকেদ্দে অইলে আর হনো মিক্কা চা ন ফরের, ন থাকেদ্দে অইলে হাদিস গাঁডি চা ফরের, হাদিসত থাকেদ্দে অইলে আর মিক্কা চা ন ফরের, হাদিসত ন থাকেদ্দে অইলে এজমার মাঝে আছে নে চা ফরের, এজমাত থাকেদ্দে অইলে হনো মিক্কা চা ন ফরের, এজমার মাঝে ন থাকেদ্দে অইলে কিয়াসর মিক্কা চা ফরের, কিয়াসত থাকিলে হনো মিক্কা চা ন ফরের, কিয়াসত ন থাকেদ্দে অইলে তহন ইয়ান সমাজর উলামায়ে কেরাম অক্কল, খতিব অক্কল, সমাজর নেতৃবৃন্দ, শরীয়ত বুঝে দে মানুষ অক্কল বইয়রে এস্তেমবাত গরি মসালারে যেন্দিল্লা লিজা, যেইক্কা লিজা, ইয়ান আঁরা আওয়াম অক্কলত্তু আমল গরা ফরে। কিন্তু শরীয়তর দলিল মানুষ নয়, দেশ নয়। সৌদি আরব কেন্দিলা গরের এন হইয়েরে ইয়ানরে শরীয়তর দলিল বানানি ফারিবা। সৌদি আরবর মাঝে এক সময় সিনেমা হল খুলিয়েরে মানুষ অক্কলে সিনেমা চাইয়ে দে আছে। তাই বুলি কি অনরা সিনেমা হল চাইত ফারিবান নি? সৌদি আরবর মাঝে এক সময় ইহুদি খ্রিস্টান অক্কল যাইয়েরে, বর্তমান সময় হাজগিরি চলদ্দে অবস্থার মাঝে হনো হনো জাগার মাঝে ইহুদি খ্রিস্টান অক্কলর আস্তানা তৈয়ারি অর, ঘাঁটি তৈয়ারি অর। তাই বুলি কি অনর ঘরত কি ইহুদি খ্রিস্টান অক্কলরে জাগা দি ফারিবান নি? তইলে সৌদি আরবর মানুষও দলিল নয়, সৌদি আরবর জমিনও দলিল নয়, সৌদিয়াও দলিল নয়। দলিল এদ্দে কোরআন, হাদিস, এজমা, কিয়াস। মূলত কোরআনে কি হইয়ে, হাদিসে কি হইয়ে, আঁরাত্তু জিনিসসান চা ফরেদ্দে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, যে জিনিসে অনরে এক্কান বড় এক্কান এবাদতত্তু দূরে রাখে, এই জিনিসসান হনোদিন হালাল অই ন ফারে। যে জিনিস গরনর হারনে আল্লাহ নারাজ অইয়ে দে এন্দিলা এক্কান হাজর মাঝে শামিল অওয়া ফরে অনত্তুন, জিনিসসান হনোদিন হালাল অই ন ফারে। যে জিনিস গরনর হারনে রসুল নারাজ অইয়ে দে এন্দিলা এক্কান হাজর মাঝে ঠেং দিয়া ফরে অনত্তুন, ইয়ান হনোদিন হালাল অই ন ফারে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর ফুজ্জিয়াইন দে ফুটবল খেলার ময়দানর মাঝে ফুটবল খেলার দে, আঁরা বেগ্গুনে বুড়ায়ও গুড়ায়ও বেগ্গুনে যাইয়েরে ফুটবল খেলা চাইদ্দে। চোখ দাহা আসরর নমাজ শেষ, মগরিবর নমাজও খতম। আবার এর ভিতরে ফিতনা ফসাদ, মারামারি, ধমকি হুমকিও চলে। আবার এর ভিতরে বেফরদগির অবস্থায় চলে, মানুষর সতর দাহানির মসলায় চলে। আবার ফুটবল খেলার হারনে আঁই এদ্দে অনর ফুজ্জিয়াইন্দর আসল এবাদত রমাদানুল মুবারকর রোজা ফইজ্জন্ত নষ্ট গরে। রমজানর মাঝে উডিয়রে, ফোঁয়াইত্তা উডিয়রে হাঁদিবল্লা আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমায়ে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহিহ হাদিসর মধ্যে ফরমার, ও দুনিয়ার মুসলমান অল, 12 মাসর মাঝে এক্কান অইলদে বেশি দামি মাস, যে মাস ইয়ান অইলদে গরিব মিসকিন অক্কলরে সদকা হায়রাত গরনর মাস, মানুষ অক্কলরে মহব্বত দাহানর মাস, ইয়ান অইলদে হাযা শাহরুল মাগফিরা। ইয়ান এক্কান এন মাস, যে মাসর মাঝে মানুষর গুনাহ মাফ চাদে মাস। এ মাস ইয়ানরে তুঁই ফুটবল খেলার মহব্বত দাহাইয়েরে খতম ন গইজ্জো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, এন এন কিছু দুনিয়ার মাঝে খেলাধুলা অক্কল আছে, যে খেলাধুলার মাঝে শামিল গরিদ্দে অইলে, নিজর শরীলরে ব্যয় গরিদ্দে অইলে, ওয়াক্তরে খতম গরিদ্দে অইলে, আঁই এদ্দে অনর দিনে দিনভরর এবাদত বেগ্গুন খতম অই যনর সম্ভাবনা বেশি আছে। যে আসর অত্তর মাঝে খেলাধুলার মহব্বত মানুষত্তু বেশি, আল্লাহর নবী ফরমাদ্দে, এ আসর অত্তর মাঝে খেলাধুলা বেগ্গুন বাদ দিয়রে মানুষ অক্কলর ফোয়ারে বল খেলার মাঠত যাইয়েরে খেলাইবল্লা তমন্না লাগে, ন খেলাইয়েরে অনে ওয়াপেস আই, অজু বানাইয়েরে মসজিদর মাঝে আসরর নমাজ যদি টাইম মতো আদায় গইজ্জো দে অইলে, এন্দিল্লা আসরর সময় দুয়ানর মাঝে বেচাকিনা বেশি অ, এ বেচাকিনা বেশি বেগ্গুনরে এড্ডাত রাখিয়রে মসজিদত আইয়েরে নমাজ ফরি ফাইজ্জো দে অইলে, ফজর অত্তর মাঝে মানুষত্তুন ঘুমত্তু উডিতো মন ন হ, শীতকাল অইয়ে দে অইলে কম্বলর তলত্তুন আইতো মন ন হ, মেরা মোহতরম দোস্ত বুজুর্গ। টাইম ইয়ানর মাঝে মানুষ অক্কল রাইতে রাইতভর যদি হারাফ হাজর মাঝে গফ গুজারত শামিল থাকে দে অইলে, বেগ্গুনত্তুন ফজরর সময় ইয়ানর মাঝে চোকর মাঝে ঘুম আইয়েরে ঘুমত ফরে দে টাইম। টাইম ইয়ানর মাঝে সমস্ত হাম বেগ্গুন রাখিয়রে, সমস্ত ঘুম বেগ্গুনরে এড্ডাত্তুন রাখিয়রে, অনে যদি মসজিদত আইয়রে আসরর টাইম এদ্দে ফজরর টাইমর মাঝে নমাজ ফরি ফাইজ্জন দে অইলে, আল্লাহ পাক রব্বুল আলামিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, মানুষ ইনরে আল্লাহর নবী ফরমাদ্দে, আল্লাহ তাআলা জন্নতত ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। এন্দিল্লা দামি এবাদত, দামি নামাজ, ইন আঁরাত্তু ছুডুলি যাগই দে কিছু জিনিস অক্কল দুনিয়ার মাঝে আছে, এর ভিতরে এক্কান নাম অইলদে ফুটবল খেলা। মেরা মোহতরম দোস্ত বুজুর্গ, ফুটবল খেলার ভিতরে এন্দিল্লা এক্কান আকর্ষণ, মহব্বত ঢুকাই দিয়ে। حجبت النار بالشهوات وحجبت الجنة بالمكاره। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, আল্লাহ তাআলা জন্নতরে বলে ঘিরি রাইক্কে দে, মনে ন হদে শিশ লইয়েরে, আর জাহান্নামরে ঘিরি রাইক্কে দে, মনে হদে শিশ লইয়েরে। আসর অত্তর মাঝে নামাজ ফইত্তো আইতো মন ন হ, এ মনে ন হদে শিশর ভিতরে জন্নত গলাই রাইক্কে। ফজরত্তর মাঝে নমাজ ফরিবল্লা মন ন হঅ, হম্বলর তলত্তুন এইলতো মন ন হঅ, ফ্যানর বাতাসত্তুন আলাদা অইতো মন ন হঅ। এ মন ন হঅ দে এডের ভিতরে জন্নত গলাই রাইক্কে। আঁই এদ্দে অনত্তুন ফুটবল খেলার ময়দানর মাঝে যাইতো মনে হঅ, তাস খেলার দে ময়দানর মাঝে যাইতো মনে হঅ। লড়াই ধরাই দিয়ে দে মুষে মুষে, গরিয়ে গরিয়ে, কুড়ায়ে কুড়ায়ে, ছলে ছলে লড়াই ধরাই দিয়ে দে ইন বেগ্গুন হারাম। কিন্তু আঁই এদ্দে অনত্তুন জাগা ইনর মাঝে লড়াই চাইবল্লা মনে হঅ, যাইবল্লা মনে হঅ। মেরা মুহতারাম দোস্ত বুজুর্গ, নাজায়েজ তরিকালই যেদুন দুনিয়ার মাঝে মানুষ অল হাজ গরে, ইন বেগ্গুনর মাঝে আঁই এদ্দে অনত্তুন যাইতো মনে হঅ। তইলে এডের ভিতরে জাহান্নাম গলাই আছে, মনে হঅ দে সিজর ভিতরে জাহান্নাম গলাই আছে, মনে ন হঅ দে সিজর ভিতরে আল্লাহ তাআলা জন্নত গলাই রাইক্কে, আলহামদুলিল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, হাদিসর মধ্যে ফরমার, হনো মুসলমানর মাইয়াফোয়া মরতফোয়া আসরর নমাজ যদি কাজা গরি ফেলাই দে অইলে, বাদ বাকি নমাজ বেগ্গুন আদায় গইজ্জে, এবাদত গইজ্জে, বহু ডইল্লা ডইল্লা বডইল্লা এবাদতর মাঝে শামিল অইয়ে। আসরর নমাজ জানি ফুনি কাজা গইজ্জে দে ইয়ানর হারনে সম্ভাবনা বেশি মানুষ ইবার সারা দিনর আমল যিন আছে নষ্ট অই গিয়ই। ইয়া এদ্দে অনর এবাদতর মাঝে এন কিছু নেকাতাত অক্কল আছে, এন কিছু নুক্তা অক্কল আছে, এন কিছু লুহাইয়া জিনিস অক্কল আছে, যিন আঁই সারা জীবন এবাদত গরির, মাসকে মাস এবাদত গরির, যে এক্কান আমল, হারাফ আমল মিশ্রিত অনর হারনে আঁই এদ্দে অনর এবাদত যুন আছে ইন বেগ্গুন খতম অই যাইবো, নাউজুবিল্লাহ। এর ভিতরে এক্কান আমলর নাম অইলদে তকব্বুর, ফখর। কিয়র নাম যে? ফখর, তকব্বুর। মানুষ অলর আমলনামারে মুহূর্তর ভিতরে ধ্বংস গরি ফেলাইত ফারে দে, মুহূর্তর ভিতরে নষ্ট গরি ফেলাইত ফারে দে। দুধর মাঝে যেন্দিল্লা ফেশাবর ফুড়া ফইল্লে দুধ ইনরে মুহূর্তর ভিতরে হম দুধর দইলে নষ্ট গরনর তাকত রাকে ফেশাবর ফুড়ায়ে, এন্দিল্লা মানুষর আমলনামার মাঝে যদি তকব্বুর থাকে দে অইলে, ফখর থাকে দে অইলে, বড়াই থাকে দে অইলে, মানুষ ইনর আমলনামা বলে সেকেন্ডর ভিতরে হঠাৎ গরি নষ্ট অই যাইবো, নাউজুবিল্লাহি মিন জালিক। ফখর ইয়ান এত হারাফ জিনিস। হযরত ইমাম গাজালি রহিমাহুল্লাহু তাআলা আলাইহি ফরমার, হযরত ইমাম গাজালি রহিমাহুল্লাহু তাআলা আলাইহি ফরমার দে, হদে ওই মানুষ মুর্দা যে মাইনষর ভিতরে এলম নাই। ও মানুষ মুর্দা যে মাইনষর ভিতরে কি নাই? এলম নাই। আবার ওই আলেম ঘুম যাই থাইক্কে, যে আলেম এলম অনুযায়ী আমল ন গরে। ফইলার সাথে কি হইয়ে যে ওই মানুষ মুর্দা, যে মানুষর ভিতরে কি নাই? এলম নাই। আবার ওই আলেম ঘুমত থাই গিয়ই, যে আলেমরত্তুন এলম অনুযায়ী কি নাই? আমল নাই। আবার ওই এলমদার, আমলদার, ওই আমলদার নুকসানিয়তর মাঝে আছে, যে আমলদারর আমলর মাঝে কি নাই যে? এখলাস নাই। কি নাই যে? ওই আমলদার নুকসানিয়তর মাঝে আছে, যে আমলদারর আমলর মাঝে কি নাই যে? এখলাস নাই। আবার হদে ওই এখলাসওয়ালা নুকসানর মাঝে আছে, যে এখলাসওয়ালা, এখলাস আছে ঠিক আছে, কিন্তু ফখর আছে। কি আছে? ফখর আছে। হত সুন্দর এক্কান হতা চঅ। ইমাম গাজালি রহিমাহুল্লাহ তাআলা ফরমাদ্দে, ওই আলেম, ওই মানুষ মুর্দা, যে মানুষর ভিতরে কি নাই? এলম নাই। আর ওই আলেম, ওই আলেম ঘুম যাইয়া, যে আলেমত্তুন এলম অনুযায়ী কি নাই? আমল নাই। আবার ওই আমলদার মানুষ নুকসানর মাঝে আছে, যে আমলদার মানুষর আমলর মাঝে কি আছে যে? এখলাস নাই। এখলাস ন থাকে দে অইলে আমলদার মানুষ ইবা নুকসানর মাঝে আছে। আবার ওই মানুষ কি হদে নুকসানর মাঝে, বেফায়দার মাঝে আছে, খাসারার মাঝে আছে, যে এখলাসওয়ালা, এখলাসর মাঝে, এখলাসর সাথে আমল গরের, বেগ্গুন গরের, কিন্তু মাঝে মাঝে কি আহাই ফেলা? তকব্বুরি আহাই ফেলা, ফখর আহাই ফেলা। কিয়া? মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমার, "ولا تصعر خدك للناس ولا تمش في الأرض مرحا إن الله لا يحب كل مختال فخور"। মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, আল্লাহ পাক রব্বুল আলামিনে কুরআনে কারীমের মধ্যে আরো বহু আয়াতের মধ্যে ফরমায়ে, إنه لا يحب المستكبرين। আরো আয়াতর মধ্যে ফরমার, إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লায় অনরে সৌন্দর্য বানাইয়ে, ডুয়ালা বানাইয়ে, তাকতওয়ালা বানাইয়ে, এলমদার বানাইয়ে, সমাজর অনরে জিম্মাদার বানাইয়ে, তাকতওয়ার বানাইয়ে, নামি দামি মানুষ বানাইয়ে, অনরে ইজ্জতওয়ালা বানাইয়ে, শরাফতওয়ালা বানাইয়ে। অনর শরাফতর হারনে, অনর জিম্মাদারির হারনে, অনর এলমর হারনে, অনর সৌন্দর্যর হারনে, মাঝে মাঝে যদি অনত্তুন ফখর আই যার গই দে অইলে, তকব্বুরি আই যার গই দে অইলে, অনর এলমর হারনে মাঝে মাঝে অনত্তুন তকব্বুরি আই যার গই দে অইলে, অনর এলমর হারনে, অনর আমলর হারনে, অনর সৌন্দর্যর হারনে, অনর তাকতর হারনে মাঝে মাঝে অনত্তুন যদি ফখর আই যার গই দে অইলে, অনে যেত্তর আলেম অক না কেন, যেত্তর মাস্টর অক না কেন, যেত্তর ডাক্তর হক না কেন, যেত্তর মুবল্লিগ তবলিগর জিম্মাদার হক না কেন, যত বড় মুফতি সাব হক না কেন, যত বড় মুহাদ্দিস সাব, মুফাসসির সাব হক না কেন, মানুষ ইবার তকব্বুরির হারনে আল্লাহ তাআলা মানুষ ইবার আমলনামার এবাদত যুন আছে ইন মুহূর্তর ভিতরে ধ্বংস গরি ফেলাই দিবো। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, আঁরার আকাবিরিন হযরত অক্কলে আল্লাহর হাছে 24 ঘন্টা, আয় আল্লাহ, 24 ঘন্টা আল্লাহর হাছে ফানা চাইতো, আয় ইলাহি, ইয়া ইলাহি, ইয়া ইলাহি, ইয়া ইলাহ, تکبر سے بچا ہم کو خدایا۔ ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আকাবিরিন হযরত অক্কল মসজিদর কুনাত বই বইয়েরে, মাদ্রাসার কুনাত বই বইয়েরে, তবলিগর মসজিদর মাঝে যাইয়েরে, রাতিয়া বিয়াগ্গুন ঘুম যাইলে আল্লাহর হাছে উডি হইতো, আয় আল্লাহ, আয় আল্লাহ, মেহেরবানি গরি আঁরে এক্কা তকব্বুরিত্তুন হেফাজত ফরমা। যেত্তর এবাদত অইবো, তকব্বুর হদিয়ান, ফখর হদিয়ান এক্কান এত হারাফ আমল, যার আমলনামার সাথে মিশ্রিত অইয়ে 1 কেজি দুধর মাঝে এক ফুডা নাফাক ফেস্রাফর ফুডা ফরদ্দে অইলে যেন্দিল্লা দুদিন হঅনর এজাজত নাই। ইয়া এদ্দে অনর ভিতরে যত ডইল্লা এবাদত থাকক না কেন, এডে ভিতরে যদি এক্কা গরি তকব্বুরি ফা গিয়ে দে অইলে, দুধ যেন্দিল্লা নষ্ট অই যাগই, এন্দিল্লা এবাদতর কুট্টায়ও নষ্ট অই যাইবো। এতল্লা আল্লাহ তাআলা হাদিসে কুদসির মধ্যে ফরমার, الكبرياء ردائي। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, কিবির গরন, ফখর দাহন ইয়ান এক্কান আঁর সাদর, ইয়ান লইয়েরে তুঁয়ারা টানাটানি ন দিয়ো। ফখর গইল্লে আঁই গরি ফাইজ্জুম, কিবিরাই দেহাইলে আঁই দেহাই ফাইজ্জুম। জমিন বানাইয়ে আঁই আল্লাহ, আসমান বানাইয়ে দে আঁই আল্লাহ, বাতাস বানাইয়ে দে আঁই আল্লাহ, ফানি বানাইয়ে দে আঁই আল্লাহ, পাহাড় বানাইয়ে দে আঁই আল্লাহ, 17,000, 18,000 মখলুকাত বেগ্গুন বানাইয়ে দে আঁই আল্লাহ। আবার আঁই তোরেও বানাইয়ে দে আঁই আল্লাহ। আঁই আল্লাহ বাদে দুনিয়ার মাঝে ফখর গরিয়রে তকব্বুরি দেহাই হতা হঅনর তাকত দুনিয়ার হনো মানুষে ন রাখিবো। এতল্লাই হনো মানুষ যদি ফখর দেহাদ্দে অইলে, তকব্বুরি দেহাদ্দে অইলে, মানুষ ইবা আল্লাহ তাআলার সিফত লইয়েরে টানাটানি দিয়ে ফান যাইবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দে অনেক হনো হনো সময় আল্লাহর সাথে বড়াই দেহাই, তকব্বুরি দেহাই, ফখর দেহাই, এবাদতর সাথে তকব্বুরি দেহাই, ফখর দেহাই, আল্লাহর নবীর সাথে তকব্বুরি দেহাই, ফখর দেহাই। হনো হনো সময় আল্লাহ পাক রব্বুল আলামিনর এবাদতরে সামনে দিয়রে আঁর সৌন্দর্য জাহের গরিবল্লা হনো হনো সময় মানুষ অল এবাদতত্তুন দূরে সরি থাকে না নাকি ন থাকে? ডঁর মেলা অইলে, বড় ধরনর কি অইলে, আয়োজন অইলে, নামাজ যারগই হনো হবর নাই, একজনত্তুন তো হবর নাই। আসর যারগই, জোহর যারগই, হত নামাজ যারগই, কিন্তু মিটিং শেষ নঅর। হনো মানুষত্তু দিলর মাঝে ধাক্কা ন লাগেদ্দে, আঁরার মিটিংঅত্তিন আরো হাজার গুন্না তো বড় আল্লাহর নামাজ। ও বাজি অল, দুনিয়ার মিটিং, ইবা কি হঅদে, দুনিয়ার সবচাইতে দামি কোর্টর মাঝে অইলেও, দুনিয়ার সবচাইতে দামি জাগাত অইলেও, ইবা যত বড় মিটিং অইবো, ইবা যত বড় মজলিস অইবো, আল্লাহর এবাদতর সামনে হনোদিন বড় মিটিং, বড় মজলিস অই ন ফারে। আফসোসর বিষয়, দামি মানুষ, এলমদার মানুষ, তাকতওয়ার মানুষ বৈঠকত বইস্যে, নামাজ যারগই দে, হনিক্কাত্তুন এক ফুডাও তড়প ন আইয়েদ্দে, আঁরা এক্কা আগে নামাজটান এক্কা ফরি লই না। বেগ্গুনে মিটিং শেষ গরি, এডে হনো হনো সময় মৌলভী সাব দেহা যা, হনো হনো সময় মাস্টর দেহা যা, হনো হনো সময় ডাক্তর দেহা যা। এন হনো বেডা, কি হয় দে, ইমানদারওয়ালা তাকত, থিয়াইয়েরে হতাগান হইবল্লা শক্তি নাই দে, তাকত নাই দে। আরে, দুনিয়ার মজলিসত্তিন আরো, দুনিয়ার প্রোগ্রামত্তিন আরো, দুনিয়ার খেলাধুলাত্তিন আরো সবচাইতে বড় আল্লাহর এবাদত, আগে বেগ্গুন নমাজ ফরি আই। এ হতাগান হইবার তাকত হনিক্কাত্তুন নাই। তইলে মানুষ অক্কল আল্লাহর এবাদত দিয়েরে হনো হনো সময় বড়াই দেহা, তকব্বুরি দেহা, ফখর দেহা, নিজর সৌন্দর্য, নিজর মজলিসর সৌন্দর্যর তাকতরে বাড়াই দে, আল্লাহর এবাদতরে নিচু গরি দে। হদে এন্দিল্লা তকব্বুর ইয়ানর হারনে মানুষ কাফের অই যন্নান সম্ভাবনা বেশি আছে, নাউজুবিল্লাহ। মানুষ অক্কলরে কুফরির মিক্কা লিয়াই দে। হনো হনো সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এতাআত গরনত্তুন মানুষ অক্কল তকব্বুরি গরে। নবী অক্কলরে কি হইয়ে? হদে অনে লইয়েরে, অনর নবী লইয়েরে, অনর আল্লাহ লইয়েরে যুদ্ধর ময়দানত যও। হযরত মুসা আলাইহিস সালাতু ওয়াস সালামরে হইল্যে, হদে অনে লইয়েরে, অনর আল্লাহ লইয়েরে যুদ্ধর ময়দানত যাইয়েরে জিহাদ গরন গই। আঁরা ফাইত্তাম ন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দাওয়াতরে ইনকার গইজ্জে দে হনো হনো সময়। রসুলর ফোয়ারে বইয়নরে ইনকার গইজ্জে, রসুলর ডাআত্তু আঁডি যঅনরে হিংসা গইজ্জে হনো হনো সময়। এই দুই জাতীয় তকব্বুরির হারনে নবী এদ্দে রসুলর ফোয়ারে যদি হনো এক্কান যদি ইতারার আমলর যদি তকব্বুরি যদি আঁরা দেহাইদ্দে অইলে, ইনর হারনে মানুষ কুফরির মিক্কা চলি যা। আর মানুষর লই যদি তকব্বুরি দেহাদ্দে অইলে, ডোঁয়ার বল দেহাদ্দে অইলে, ফখর দেহাদ্দে অইলে, ক্ষমতা দেহাদ্দে অইলে, ফুসার বল দেহাদ্দে অইলে, ইনর হারনে মানুষ বেশি ডঁর ডঁর কবিরা গুনার মাঝে মুবতালা অয়, নাউজুবিল্লাহি মিন জালিক। বেশি ডঁর ডঁর কবিরা গুনার মাঝে মুবতালা অয়। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনেক তকব্বুরি গইজ্জি দে অইলে দুনিয়ার জমিনর মধ্যে আল্লাহর সাদর লইয়েরে টানাটানি দি ফানর। এতল্লাই হযরতে আব্দুল্লাহ বিন উমর রাদিয়াল্লাহু তাআলা আনহু হাদিস বয়ান গরের। আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, তিরমিজি শরীফর হাদিস, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, কিয়ামতর মাঠর দিন বলে যে সমস্ত মানুষ অলে ফখর গইজ্জে, ডোঁয়ার বল দেহাইয়ে, ফইসার বল দেহাইয়ে, ক্ষমতার বল দেহাইয়ে, তাকত দেহাইয়ে, এন্দিল্লা মানুষ অক্কলরে জুলুমর রাস্তার মিক্কা নজর দি থাইক্কিল, মেরা মুহতারাম দোস্ত বুজুর্গ। মোটামুটি এক হতায় তকব্বুরি দেহাইয়ে দে অইলে, ফখর দেহাইয়ে দে অইলে, আল্লাহ তাআলা কিয়ামতর মাঠর দিন মানুষ ইনরে বলে, আল্লাহ তাআলা মুর্দা অক্কলর সকলে আল্লাহ হাশর গরিবো, নাউজুবিল্লাহ। মুর্দা মানুষর যেন্দিল্লা হনো দাম নাই, মেরা মুহতারাম দোস্ত বুজুর্গ। মুর্দা মানুষে যেন্দিল্লা সোয়ালাসোয়ালি গরিবার সুযোগ ন ফা, আঁরে হাইট্টার মাঝে তুলিবার সময় আঁই ইন্তু দুখ ফার এন হইয়েরে দুখ ফাদ্দে ইয়ান হই ন জানে। এতল্লাই হাদিসর মধ্যে আছে, মুর্দা মানুষ মারা যঅনর ফরে ইবার শরীল ইয়ান বিষ উইট্টে দে এন্দিল্লা, ফুরা উইট্টে দে শরীলত্তুন আরো বেশি হষ্ট ফা। ফুরা উইট্টে দে শরীলর মাঝে আত দিলে যেন্দিল্লা মানুষে হষ্ট ফা, তাত্তুন আরো মুর্দা মানুষে হষ্ট ফা। মুর্দা মানুষরে লারি ন জানিদ্দে অইলে মুর্দা মানুষে হষ্ট ফা। ও দুনিয়ার মুসলমান অল, মুর্দা মানুষে হষ্ট ফাইলেও দুনিয়ার মা এদ্দে বাফর হনো আঁই ইন্তু হষ্ট ফাইদ্দে এন্দিল্লা হইবার হনো তাকত আছে নে? হনো সুযোগ নাই। ইয়া মানুষ, যে মানুষ অক্কলে ফখর দেহাইবো, তকব্বুরি দেহাইবো, ও দুনিয়ার মুসলমান, আল্লায় অনরে তাকত দিয়ে দে, শক্তি দিয়ে দে, সৌন্দর্য দিয়ে দে, গুষ্টির বল দিয়ে দে, ইয়ানল্লাই অনে দুনিয়ার জমিনর মাঝে কমজোর মানুষ অক্কলর সামনে যদি তাকত দেহাইয়ে দে অইলে, তকব্বুরি দেহাইয়ে দে অইলে, ফখর দেহাইয়ে দে অইলে, আল্লাহ তাআলা অনরে কিয়ামতর মাঠর দিন মুর্দার সকলে বেগ্গুনরে ফিয়ারা জমাই ফান, বেগ্গুনরে বলে ফিয়ারার সকল লইয়েরে জমাই রাখিবো। শুআবুল ঈমানর মাঝে আছে, মেরা মুহতারাম দোস্ত বুজুর্গ, যে সমস্ত মানুষ অলে তকব্বুরি দেহাইলো, ফখর দেহাইলো, বড়াই দেহাইলো, অহংকার দেহাইবো জমিনর মাঝে, মানুষ ইনরে কিয়ামতর মাঠর দিন বলে ফিয়ারা যেন্দিল্লা ছোড ছোড, এন্দিল্লা ছোড ছোড বানাইয়েরে কিয়ামতর মাঠর দিন হাজির গরিবো। কিয়া? দুনিয়ার জমিনর মাঝে মানুষ ইনে যিবারে ফখর দেহাইয়ে, অহংকার দেহাইয়ে, ইতারে উগ্গুয়া ফিয়ারার মতো তো মনে ন গরে। ইবারে উগ্গুয়া কিয়র মতো মনে ন গরে? ফিয়ারার মতো মনে ন গরে। ফিয়ারার যেন্দিল্লা উড়ান দিলে, ডলান দিলে যাগই। ইতে হদে উডো, এন্দিল্লা হত মানুষ ডলান দিয়েরে আগি, এন্দিল্লা হত মানুষ গেট্টি না মুসরান দিয়েরে হত কিছু গরি ফেলাই দে আছে। হঅ না নাকি ন হঅ দে? হত মানুষরে জিয়লহানাত ভাত হাবাই দে আছে। হত মানুষরে মেট্টা মাঝে সইজাত ফরাই ধরাই দে আছে, ফথ ধরাই দে আছে, হত মানুষরে উড়ত বুড়ত দিয়া বাই they আছে। এন হইয়েরে মানুষ অক্কলরে একজন আরজনর ফিয়ারার তিনারও নাক্কদির গরে নাকি ন গরে দে? ইয়া মেরা মোহতরম দোস্ত বুজুর্গ, কিয়ামতর মাঠর দিন আল্লাহ তাআলা ফখর দাহে দে মানুষ, তকব্বুরি দাহে দে মানুষ, ইন বেগ্গুনরে ফিয়ারার মতো গুরা গুরা গরিয়েরে হাশর গরিবো, নাউজুবিল্লাহ। ফিয়ারারে যেন্দিল্লা দুনিয়ার জমিনে মানুষ অলে ইস্তেকবাল ন গরে, ঠেঙর তলে মারা গেলে তুই মইজ্জস নিকি হইয়েরে হনো ফুছার ন গরে। ঠেঙর তলে ফরিয়েরে ঢলি যাইলেও হনো বিচার নাই। ফুঁদর তলে বইয়েরে যদি ঢলান খাইলে মারা যাইলেও হনো বিচার নাই। আবার আগুন ধরাই দিয়ে দে এডে যদি তলে ফিয়ারা থাকে দে অইলে মারা যাইলেও হনো বিচার নাই। ফিয়ারায় হনো কিয়রে বিচার দিবার সুযোগ নাই। ফিয়ারা মইজ্জে নিকি এন হইয়েরে হনো কিয় ফুছার লইবার সুযোগ নাই। ইয়া কিয়ামতর মাঠর দিন এন জলিল খোয়ার বানাইবো। ফিয়ারার মতো গুরা গুরা বানাইয়েরে আঁই এদ্দে অনরে হাশর নাশর গরিবো। কিয়ামতর মাঠর মানুষ বেগ্গুনে অনরার মিক্কা হেকারতর নজরে চাইবো। এর তো আর হনো মানুষ অক্কলে বুঝিবার হনো, মেরে মোহতরম দোস্ত বুজুর্গ, হষ্ট অইতো ন। কিতাবর মাঝে লেখা আছে, সাইনবোর্ডর মাঝে লেখা আছে, মোমেন বান্দারে যদি শাস্তি দিয়ে দে অইলে গুনাহ গইজ্জে দে ইয়ানর কারণে, ইতারার কলবর মাঝে, কোয়ালর মাঝে লেখা থাকিবো, মানুষ ইবা এ গুনাহ গইজ্জে, মানুষ ইবা এ গুনাহ গইজ্জে। ফিয়ারার মতো গুরা গুরা বানাইয়ে দে অইলে দুনিয়ার মাইনষত্তু ফুছার লওয়া ফইত্তো ন। অনে জাইন্নো, অনর বউয়ে জাইন্নে, আঁই জাইন্নি, বেগ্গুনে হইয়ুম দে, মানুষ ইন দুনিয়াত থাইতে ফখর গরি চইল্লে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, এক আল্লাহর ওলি, আল্লাহর বান্দা ফত্যেক দিন এবাদত গরিবার সময়, ফত্যিদিন এবাদত গরিবার সময়, আঁত্তিন আর হনো সুন্দর নাই, আঁত্তিন আর হনো এবাদত গুজার বান্দা বন্দি নাই। ইয়ান জবানত্তুন বাইর ন গইত্তো, মনে মনে কলবে কলবে জামাইয়ে বই বইয়েরে এবাদত গরিবার সময় জবানত্তুন হতা ইয়ান বাইর গইত্তো। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, আল্লাহর বান্দা এবাদত গইত্তে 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 60, 70, 80, 90 বছর ফইজ্জন্ত বয়স অই গিয়ই। আর এদ্দিন্না যেত্তে মানুষ ইবা এন্তেকাল ফরমায়ে, এন্তেকাল ফরমায়েরে যেত্তে মানুষ ইবারে মুর্দার লাশর কবর খুলে দুয়া, কবর কুরইয়া আইয়েরে যেত্তে হাইম লইয়েরে মাফি চার, হাইম লইয়েরে মাফিয়েরে যেত্তে ইবাল্লা কবর খুঁদিতো গিয়ে, কবর কুইত্তো গিয়ে, মেরা মোহতরম দোস্ত বুজুর্গ, একজনে হদ্দে বলে মুর্দারে মাইপ্পো দে মাফা ঠিক ন অইবো ফাল্লা, মুর্দার মাফ কেদ্দুর লাম্বা অইতো এন হইয়েরে হাইম্মান লইয়েরে বলে আবার যেত্তে মুর্দা মাফিবল্লা যার, ফইলা সাতর মাঝে মাফিল্লে যেদ্দুর লাম্বা আছিল, ইয়াত্তিন আরো বলে এদ্দক হমি গিয়ে, নাউজুবিল্লাহ। ফইলা আছিল 3.5 হাত, বুইজ্জো না যে? এহন 3.5 হাত্তু এদ্দক হমি যাইয়েরে কি অই গিয়ে? 1.5 হাত কি অই গিয়ে? মেরা মোহতরম দোস্ত বুজুর্গ, হামিয়াল লই যাইয়েরে কবরস্থানর মাঝে যাইয়েরে আবার দুসরাবার কবর খুঁদিবল্লা হর। কবর কুইন্দে দে ইবা লাম্বা অই গিয়ই, ইবা যেত্তর মানুষ, এত্তর কবর কুর। ও ফর্দানশীন মা বইনাইন অল, আকাবিরিন হযরত অক্কল, ইবরত হাসিল গরিবল্লা এদ্দে অনর সামনে যে মাসলা মাসাইল বয়ান গরে, যে ঘটনা অক্কল বয়ান গরে, ইনর মাঝে কিছু আসর আছে, খিয়াল রাখিবা। আবার দুসরাবার আরেকজন যিবা আছে, ইবা যেত্তে হাইম লইয়েরে আবার মাফিতো গিয়ে, যিবা 1.5 আইত্যা মানুষ দেহা গিল, ইবা বলে 1.5 আতরে দুই ভাগ গরিয়েরে আধা ভাগ মতো মানুষ অই গিয়ে, বাইট্টা অই গিয়ে, নাউজুবিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহর বান্দা, এ ছোড মানুষ ইবা যেত মাফে এতবার বাইট্টা অই যাগই, যেত মাফে এতবার বাইট্টা অই যাগই। ইবারে হনো বইত্যা সাদা হর বেড়াইয়েরে বেগ্গুনে যেত্তে কবরস্থানর মাঝে দাফন দিয়েরে আইয়েরে, ইবার ঘরত্তুন ফুছার লদ্দে, ও আল্লাহর বন্দি, ও ফুজ্জিয়াইন অল, অনর বাপ মারা যনর ফরে আঁরা বেগ্গুনে এত বড় এক্কান তিলিসমাই দেইক্কি, এত বড় এক্কান কুদরতওয়ালা, তাজ্জুব এক্কান ঘটনা দেইক্কি। অনর বাফরে যতবার মাফ দি, ততবার ফইজ্জন্ত বাড়ি অই যাগই। নিজর বিবিত্তুন ফুছার গরে দে, ও বিবি, অনর স্বামীর এন হনো এবাদত আছে নে, যে এবাদত আল্লাহ তাআলা নাফসন্দ গইজ্জে দে এইল্লা হনো এবাদত? অনর স্বামীর জীবনীগান এক্কা আঁরারে বয়ান গরো, স্বামীর এত বড় এক্কান মুসিবতর মাঝে এক্কা শামিল অই আঁরা বুঝি ন ফারি। তহন বলে মাইয়াফুয়া চকর ফানি ফেলাই ফেলাই হদ্দে, ও আল্লাহর বান্দা, আঁর জামাইর মতো এবাদত গুজার বান্দা আর দুনিয়ার জমিনর মাঝে মনে হয় ন আছিল। এ ফারার মাঝে আঁর জামাইর মতো এন্দিল্লা এবাদত গুজার বান্দা, তাহাজ্জুদ নমাজ গুজার বান্দা আর হনো কিয় ন আছিল। কিন্তু আঁর জামাইয়ে এবাদত গরিবার সময় মনে মনে কি হদুন হঅ, আঁই আরেকদিন হান লাগাই দি যেত্তে ফুনি চাইর, আঁর জামাইয়ে জবানত্তুন এবাদত গরের গরের, জবানত্তুন হইতো দে, আঁত্তিন আরো সুন্দর হনো কিয় নাই, আঁত্তিন আরো এবাদত গুজার বান্দা হনো কিয় নাই। তহন আল্লাহর ওলি বুঝি ফেলাইবো রে, মোহতরম দোস্ত বুজুর্গ, অনর স্বামীরে কি হারনে আল্লাহ তাআলা ছোড বানাই দিয়ে দে ইয়ান আঁরা বুঝিত ফাইজ্যি। আল্লাহর নবীর সহিহ হাদিসের মধ্যে আছে, হযরত আব্দুল্লাহ বিন উমর রাদিয়াল্লাহু তাআলা আনহু বয়ান গরেগ্গে, হযরতে আবু সাঈদ আল খুদরি রাদিয়াল্লাহু তাআলা আনহু বয়ান গরেগ্গে, তিরমিজি শরীফর হাদিসের মধ্যে আইন্যে, শুআবুল ঈমানের মধ্যে হাদিস আইন্যে, মেরা মোহতরম দোস্ত বুজুর্গ, যে সমস্ত মানুষ অলে দুনিয়ার জমিনর মাঝে অহংকার গরিবো, তকব্বুরি গরিবো, আল্লাহ তাআলা কিয়ামতর মাঠর দিন মানুষ ইনরে একেবারে ফিয়ারার মতো ছোড বানাই হাশর গরিবো। ও দুনিয়ার মুসলমান অল, আজিয়া আঁই এদ্দে অনে হত ডইল্যা তরিকা লইয়েরে তকব্বুরি দেহার, ফখর দেহার, অহংকার দেহার, শরীলর সৌন্দর্য দিয়েরে ফখর দেহার, মাথার পাগড়ি দিয়েরে ফখর দেহার, জুব্বা গাত দি, কুর্তা গাত দি, তবলিগিওয়ালা বনি, মাস্টার বনি, ইঞ্জিনিয়ার বনি, ডক্টর বনি, কওমর খেদমতগার বনি, কওমর লিডার বনি, হকজনে হত ডইল্যা তরিকা লই, আঁই এদ্দে অনে জবান দ্বারা প্রকাশ ন গইল্যেও কলবর ভিতরে হত ডইল্যা তকব্বুরি অহংকার আছে। ও দুনিয়ার মুসলমান অল, অনর জবান দ্বারা যদি জাহের ন গইল্যেও, যে আল্লাহ অনে শুধু জবানত্তুন জাহের গইল্যে ফুনে দে ন, অনর কলবর মাঝে কি কল্পনা গইজ্যো, আল্লাহ তাআলা ইয়ানদ্দে ফুনে নে নাকি ন ফুনে? শুধু জমিনওয়ালার হতা ফুনে দে ন, সাত তবকা জমিনর নিচে যে উগ্গা হালা ফিয়ারা আঁডেদ্দে, ফিয়ারার আঁডার আওয়াজ ফইয্যন্ত আল্লাহ তাআলার কুদরতর হানে ফুনে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, আঁই এদ্দে অনে জবানত্তুন বাইর ন গরিদ্দে অইলেও, আজানর সময় নামাজ ফইত্তো ন আইলেও, আজানর সময় নামাজ ন ফইজ্যুম এন ন হইলেও, আঁই এদ্দে অনে আজান দিয়োরে যদি মসজিদর মিক্কা ন আই, বাজারর মিক্কা আঁড়িদ্দে অইলে, আল্লাহর নবীর হাদিস অনুযায়ী অনে আল্লাহর এবাদতর সাথে তকব্বুরি ফখর দেহাইয়ো। মেরা মোহতরম দোস্ত বুজুর্গ, অনর হঅর সৌন্দর্য দে এতল্লাই, আতর হঅর সৌন্দর্য দে এতল্লাই, নতুন আত লাম্বা হঅর ফিন্দো দে এতল্লাই, আঁই যদি মসজিদত যাইয়েরে অজু বানাইদ্দে অইলে, আঁর হঅরর হক ভাঁই যাইবোই, আঁর হঅর ভিজা ফুরা মিক্কা লাগিবো, এন হইয়েরে মসজিদত আই এন্দিল্লা অজু বানা ফরিবো দে ইয়ানর ডরে মসজিদর মাঝে নমাজ ফইত্তো ন আইয়েদ্দে আল্লাহর বন্দা। মুখর মাঝে সোনু, মেকআপ, পাউডার ঢইল্লো দে ইয়ানল্লাই, এহন অজু বানাইদ্দে অইলে আঁর সৌন্দর্য যাইবো, এন হইয়েরে তোঁয়ার সৌন্দর্য দিয়োরে ফখর দেহাইয়ো, এবাদতত্তুন এরাজ গরি দেহাইয়ো। অনে নমাজ ফরন দে অইলে অনত্তুন আর গুনা গরানি ন আইবো, আঁই এক্কা নমাজ ফরিবার আগে এক্কা গুনা গরি লই। মেরা মোহতরম দোস্ত বুজুর্গ, এক একজন এক এক তরিকা লইয়েরে আল্লাহ তাআলার এবাদতত্তুন তকব্বুরি দেহাইদ্দে, আল্লাহর এবাদতরে দূরে সরাই দিদ্দে, আর নিজর হাজরে হাঁছে টানি লয়, বাজারর হাঁছে টানি লয়, মসজিদর হাঁছে টানি লয়। হতজনে হত ডইল্যা তরিকা লইয়েরে তকব্বুরি দেহার, ফখর দেহার। কিয়ামতর মাঠর দিন যদি অনরে ফিয়ারার মতো বানাদ্দে অইলে, অনর বউয়ে বুঝিত ফারিবো, ফুজ্জিয়াইনে বুঝিত ফারিবো, অনর এগেনা গুষ্টি অক্কল বেগ্গুনে বুঝি ফারিবো। মানুষ ইবা হনো ধরনর অফরাধী ন, একমাত্র তকব্বুরি অহংকার দেহাইয়ে দে মানুষ। এতল্লাই আল্লাহ তাআলা কুরআনে কারীমের মধ্যে ফরমার, "ইন্নাহু লা ইউহিব্বুল মুস্তাকবিরিন।" যারা অহংকার দেহাইবো, ফখর দেহাইবো, আল্লাহ তাআলা মানুষ ইনরে বলে হনোদিন ফছন্দ ন গরে। আর আল্লাহ তাআলা কি হইয়ে? "ইন্নাল্লাযীনা ইয়াস্তাকবিরুনা আন ইবাদাতি সায়াদখুলুনা জাহান্নামা দাখিরিন।" ও ফর্দানশীন মা বোনাইন অল, হন জিনিস লইয়েরে অনে তকব্বুরি দেহাদ্দে? অনর জামাই এলমদার দে ইয়ানর লইয়েরে ফখর দেহাদ্দে, অনর জামাই তোয়াঙ্গর দে ইয়ানর লইয়েরে ফখর দেহাদ্দে, অনর জামাই মাস্টর দে ইয়ানর লইয়েরে ফখর দেহাদ্দে, অনর জামাই ডাক্তর দে, মুফতি মুহাদ্দিস দে, ইমাম খতিব দে ইয়ানর লইয়েরে ফখর দেহাদ্দে। ও মরতফুয়াইন অল, হন জিনিস্সান লইয়েরে অনে ফখর দেহাদ্দে? এন্দিল্লা ফখর ইয়ানর হারনে সায়াদখুলুনা জাহান্নামা দাখিরিন। আল্লাহ তাআলা মানুষ ইনরে জাহান্নামর মাঝে গলাইবো দে গলাইবো, জাহান্নামর মাঝে লই যাইবার সময় বেশি তজিয়া দিয়রে, বেইজ্জিত্তা রাস্তা দিয়রে জাহান্নামত লই যাইবো। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, আঁরার আউলিয়ায়ে কেরাম অক্কলে দুনিয়ার বেইজ্জিতিরে আগে দিতো, সামনে দিতো, আখেরাতর বেইজ্জিতিত্তু বাঁচিবল্লা আল্লাহর হাঁছে হাঁদিতো। আল্লাহ, অনত্তু শাস্তি দিয়া ফরেদ্দে অইলে অনে দুনিয়াত দি ফেলো, অনত্তু মারা ফইল্লে, হাডা ফইল্লে, ধরা ফইল্লে, বেইজ্জতি গরা ফইল্লে, আল্লাহ, অনে আঁরে দুনিয়ার জমিনত দঅ, আল্লাহ, আখেরাতর জমিনর বেইজ্জতি ইন বরদাস্ত গরি ফাইত্তাম ন, আল্লাহ, অনে আঁরারে এক্কা আখেরাতর বেইজ্জতিত্তু হেফাজত গরো। এন হইয়রে তকব্বুরি গইল্লেও, অহংকারী দেহাইলেও, ফখর দেহাইলেও, আল্লাহর হাছে হাঁদিতো, আল্লাহ, এই অহংকারীর শাস্তি, তকব্বুরির শাস্তি, ফখরর শাস্তি, গিবতর শাস্তি, শেকায়তর শাস্তি, চুরির শাস্তি, ডাহাটির শাস্তি, জেনার শাস্তি, জুলুমর শাস্তি, মানুষর ইজ্জত নষ্ট গরনর শাস্তি, যত ডইল্যা শাস্তি আছে আল্লাহ, ও আল্লাহ, আখেরাতর জমিনর মাঝে, আখেরাতর ময়দানর মাঝে শাস্তি ইন আঁরা হাই ফাইত্তাম ন। আল্লাহর ওয়াস্তে মেহেরবানি গরি আল্লাহ, অনে যেন গরনে রাজি আছি, দুনিয়ার জমিনর মাঝে এক্কা আঁরে দি শাস্তি ইন দিয়েরে এক্কা শেষ গরো না। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, তকব্বুর, ফখর, ইয়ান এন্দিলা মারাত্মক হারাফ আমল। অনর সারা দিনর মেহনত, ফুরা 12 বছরর এলম, এন্দিল্লা কি হয়তো 10 ক্লাস ফইয্যন্ত ফন্না ফইজ্জে দে এলম, এন্দিল্লা 12 জমাত ফইয্যন্ত ফন্না ফইজ্জে দে এলম, 10 বছর, 20 বছর ফইয্যন্ত তবলিগর মাঝে মেহনত গইজ্জে দে আমল, যে যত ডইল্যা আমল অক্কল গরে, ইন সামাইন্য ফখরর হারনে আল্লায়ে সাথে সাথে অনর ফখরর মেডিসিন ইয়ানর হারনে বাদ বাকি এবাদত বেগ্গুন নষ্ট গরি ফেলাইবো, নাউজুবিল্লাহ। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, এই ফখর ইয়ানত্তুন ফত্যি উগ্গুয়া মুসলমানর মাইয়াফুয়া মরতফুয়াত্তুন বাঁচিবল্লা চেষ্টা গরা ফরিবো। ফখরর হারনে মানুষর সদকার এবাদত নষ্ট। ফখরর হারনে মানুষ অলর রোজার এবাদত নষ্ট। ফখরর হারনে মানুষ অক্কলর জাকাতর এবাদত নষ্ট। ফখরর হারনে মানুষ অক্কলর এন্দিল্লা গরিব মিসকিন অক্কলরে মহব্বত দেহাইয়ে দে যে আজরর মালিক বইন্যে, আজর ইন নষ্টর এন্দিল্লা জরিয়া বনে। এন্দিল্লা দুনিয়ার মাঝে যে যত বড় ফখর, যত বড় ফোসাওয়ালা, যত বড় তাকতওয়ালা, কিতাবর মাঝে লেখেদ্দে, হয়তো ফখর হনে গরিবো, কি গরিবে গরিবো নাকি তোয়ান গরিবো? হদে 95% তোয়ান গরে, ফখর গরে। আর হ পার্সেন্ট? শতর মাঝে আর শুধু 5% গরিব, কিন্তু 95% মানুষ অক্কলে তোয়ানগর মানুষ অক্কলত্তুন ফখর বেশি আইয়ে। কিয়া? ফখর তো ইয়ান এতে ছোড়ো ছাড়ো জিনিসে আইবো দে ন। ফখর আইবো দে বেশি ফয়সাওয়ালা, আঁই বেশি সদকা গরি দে অইলে তহন সদকা গরের, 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 এখলাসর নিয়তে গরের, গরের, ভিতরে ফখর এক্কান গলাই দিবো লাগে। নামাজি, নামাজ ফরের, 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 ফাঁচ ওয়াক্ত নামাজ। মাইনষে হঅদ্দে মাশাআল্লাহ, এনগুরি কা নামাজ ফরের। এ ফইত্তে, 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 শয়তান লই খেলা, ন ফাইত্তে, ন ফাইত্তে, ন ফাইত্তে, ন ফাইত্তে, আর একদিন বেশি নামাজ ফরের দে ইয়ানল্লা মনে মনে এক্কান ফখর আই যার গই। ফারার মাঝে আঁর আগে ফজরর নামাজ ফইত্তে হনো কি আই ন ফারে। এ সে ফখর শুরু অইয়ে। ফখর কি অই গিয়ে? শুরু অই গিয়ে। তবলিগ গরের, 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 তবলিগর জিম্মাদার বনি গিয়ে। ওই তো তবলিগর আমির সাব বইনতে, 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 বইনতে হতদিন ফরে হঅ দেখি মলই অলে এই তো কে হদে 12 বছর ফন্না ফইজ্জে দে তেনে আঁরাত্তু বেশি। এই ফখর শুরু অই যার গই। মলই সাব ইমামতি গরের, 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 খতিবগিরি গরের, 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 আর জুমা ফরার, এরফরে কেউ ওয়াজ গরের, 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 হদে আঁত্তিন আরো সুন্দর ওয়াজ হয় আর কেউ নাই, আঁত্তিন আরো বয়ান গরে আর কেউ নাই। এই তো ফখর শুরু অইয়ে আনতে অইতো। ডঁর মানুষ ফয়সাওয়ালা, এব্বে কোটিপতি বনি গিয়ে, মানুষ অক্কলরে আজি মিন্না জিন্না মিন্না সদকা গরের, আঁত্তিন আরো সদকা গরে এ মানুষ কেউ নাই, ফখর ইয়ান তো শুরু অইয়ে। ওই যে মানুষ ইবার মতো এবাদত গরের, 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 অদে আঁর স্বামী এবাদত গরের, কিন্তু আস্তে আস্তে জবান দ্বারা কি হঅর ইয়ান আঁই বুঝি ন ফারি। হান লাগাই দি হুনি চাইদ্দে, আঁত্তিন আরো দুনিয়ার মাঝে সুন্দর মানুষ কেউ নাই, আঁত্তিন আরো এবাদত গরিয়া মানুষ কেউ নাই। মনে মনে এবাদত গইত্তে গইত্তে ইবার মতো এবাদত গরিয়া কেউ নাই এন হইয়েরে দিলর মাঝে ফখর আইন্নে দে ইয়ানল্লা, আল্লায়ে মানুষ ইবারে কিয়ামতর মাঠর দিন তো ফিয়ারার মতো বানাইবো তো বানাইবো। দুনিয়ার মাইনষে দেকে ফান, দুনিয়ার জমিনত থাকিতে মউতর ফরে, মরণর ফরে আল্লাহ বাইট্টা বানাই, ছোড়ো বানাই দেহাইয়ে নাকি ন দেহা যায়? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ও বাজিয়ল, অনরার হাতত ধরি, ফঅত ধরি হইর, ফখর হদিয়ান মানুষ অক্কলর এবাদতল্লাই, আঁইয়েদ্দে অনর বরই গাছল্লা যেন্দিলা ফরুল্লা, যেন্দিলা লতাইনে আঁইয়েদ্দে অনর ক্ষেত নষ্ট গরে, গাছ নষ্ট গরে, গুলা দেদে গাছ নষ্ট গরে, আম গাছ নষ্ট গরে, দামি গাছ নষ্ট গরে, আস্তে আস্তে একেবারে ফঁচাই ফেলা। ইয়াইয়ো আঁইয়েদ্দে অনর আমলর মাঝে যদি ফখর গইল্লে দে অইলে, তকব্বুরি গইল্লে দে অইলে, অহংকার গইল্লে দে অইলে, এ তকব্বুরির হারনে, ফখরর হারনে, বাদ বাকি এবাদত ইন আস্তে আস্তে হাইতে, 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 লাস্টত্তুন অনত্তুন আল্লাহ এদ্দে রসুলর সাথে যদি ফখর গইজ্জো দে অইলে, কিতাবে হদ্দে মানুষ ইবা লাস্টত্তুন কুফরি অইয়েরে, কাফের অইয়েরে মরিবো, নাউজুবিল্লাহি মিন জালিক। আর বন্দার সাথে ফাইজ্জা মানুষ, এলাকার মানুষ, সমাজর মানুষ, ইতারার মুন্থু যদি ফখর দেহাই আঁইট্টে, ফখরর সাথে সময় হাডায়, হয়তো মানুষ ইবা একদিন কবিরা গুনা লইয়েরে, কবিরা গুনার গাট্টি মাথাত লইয়েরে দুনিয়াত্তু মারা যাইবো, নাউজুবিল্লাহি মিন জালিক। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, এ তকব্বুরি, ফখর ইনে যেহেতু মানুষর এবাদতরে মুহূর্তর ভিতরে, সময়র ভিতরে খতম গরি দঅনর তাকত রাখে, শক্তি রাখে, এ তকব্বুরিত্তুন আঁরা বেগ্গুনত্তু বাঁচা ফরিবো নাকি ন ফরিবো যে? এ তকব্বুরিত্তুন, ফখরত্তুন বাঁচিবল্লা হামিশা দুইয়ান এবাদত দেহাই দিয়ে যে, হওয়ান এবাদত যে? তকব্বুরিত্তুন, ফখরিত্তুন হনো মানুষ যদি বাঁচিবল্লা চাদ্দে অইলে, যেহেতু হারাফ আমল ইয়ান, ইয়ানে আল্লাহ এদ্দে আল্লাহ রসুলর ফোঁয়ারে তকব্বুরি গরিদ্দে অইলে, আল্লাহ এদ্দে আল্লাহ রসুলর সাথে, আল্লাহ এদ্দে আল্লাহ রসুলরে, আল্লাহরে এবাদত গরন, রসুলর এত্তেবা গরনর সাথে যদি তকব্বুরি মিলাই ফেলাদ্দে অইলে, তকব্বুরির হারনে রসুলর এত্তেবাত্তুন দূরে, তকব্বুরির হারনে আল্লাহর ফরজ এবাদত আদায় গরনত্তু দূরে থাকিদ্দে অইলে, ইয়ানর হারনে তো মানুষ ইবা কুফরির দরজাত ফর্যন্ত ফোঁছর গই। ইনসানর ফোঁয়ারে যদি, মানুষ সাধারণ মানষর ফোঁয়ারে যদি, আঁর ডান ঢাক, বাম ঢাক, মোন ঢাক, ফিছন ঢাক, ইনর সাথে যদি তকব্বুরি দেহাইদ্দে অইলে, তইলে মানুষ ইবা ডঁর কবিরা গুনা গরাইয়া বন্দা বননর সম্ভাবনা বেশি। যেহেতু যে জিনিস ইনে মানুষ অক্কলর ইমানত ফর্যন্ত খতরনাক খতরা ঢালে, মানুষর ইমানর খতরনাক মসলা টানি আনে, এন্দিল্লা হারাফ তকব্বুরিত্তুন যদি আঁরা বাঁচিতো চাইদ্দে অইলে, আঁরাত্তু দুনিয়ার জমিনত হওয়ান আমল গরা ফরিবো যে? দুইয়ান আমল ভাই, হওয়ান? দুইয়ান আমল, দুইয়ান আমল, দুইয়ান আমল। এক্কান অইলদে কি হইত ফারন মেরা মুহতারাম দোস্ত বুজুর্গ? আঁই এদ্দে অনর সমাজর ডান ঢাকে বাম ঢাকে ফত্যি উগ্গুয়া সমাজর মাঝে কবরস্থান আছে না নাকি নাই? আছে না যে? কবরস্থান আছে না নাকি নাই? মা মারা গেলে কবরস্থানত যায় নে নাকি ন যায়? বাপ মারা গেলে কবরস্থানত যায় নে নাকি ন যায়? ভাই বইনাইন মারা গেদ্দে অইলে ভাই বইনাইন্দরে কবরস্থানত দাফন দিবল্লা কবরস্থানত যায় নে নাকি ন যায়? ও দুনিয়ার মুসলমান অল, অনর সমাজর মাঝে যে কবরস্থান আছে, অনে যদি কবরস্থানর যদি এহতেরাম গরন দে অইলে, কবরস্থানর ঢাকত্তুন আঁডি যাইবার সময় অনর ঠডফ যদি অনে আনন দে অইলে, আল্লাহ, আঁই যে কবরর ঢাকত্তুন আঁডি যাই, এ কবরর ঢাকত্তুন আঁডিবার সময় হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু এন্দিল্লা গরি হাঁদিতো, একেবারে চোকর ফানি ফরিয়রে দাড়ি মুবারক ফর্যন্ত ভিজিয়রে শুশুক্কা অই যাইতো। আয় আল্লাহ, যে আশারায়ে মুবাশশারাত, যে 10 জন সাহাবায়ে কেরাম অক্কলরে অনে জন্নত ওয়াজিব গরি দিয়ো, জন্নতর সার্টিফিকেট দুনিয়াত্তুন আতাই দিয়ো। এডে ভিতরে তো হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু আছে। ইবা যদি জন্নতি অলা বইন্যে দে অইলেও, ইবা যদি এন্দিল্লা গরি হাঁদের অইলে, আঁই রাতিয়া গুনা গরির, দিনর বেলায় গুনা গরির, আঁত্তুন আরো গুনাগার বন্দা হনো কেউ নাই। হযরত উসমান গনি যদি এনগরি হাঁদের অইলে, আল্লাহ, আঁই গুনাগার বন্দাত্তুন হন্দিল্লা গরি হাঁদন আছিল। শুধু কবরর ঢাকত্তুন আঁডিবার সময় হাঁদা ন, ঘরত যন ফর্যন্ত হাঁদানি জারি রাখন আছিল। ও দুনিয়ার মুসলমান, অনর মা মারা গিয়ে, বাপ মারা গিয়ে, অনর কবরর ঢাকত্তুন আঁডি যাইবার সময় অনর দিলর মাঝে তড়প ন আইয়ের, মা, তুই ন আল্লায় জীবন ফানা গরি ফেলাইয়ো, শেষ গরি ফেলাইয়ো। ও মা, দুনিয়ার জমিনত থাকিতে আঁই যেত্তে রাতিয়া ঘুম যাইতাম মা, অনে আঁর মাথার মাঝে মাথার তলে বালুশ আছে না নাকি নাই, চাইয়রে বালুশ গলাই দিতা দে মা। ও মা, আঁই রাতিয়া ঘুম যাইবার সময় ছাডাত্তুন যদি সরি গিয়ে গই দে অইলে মা, মেডিত আইস্যি দে অইলে, অনে টান দিয়রে আঁরে অনে ছাডার মাঝে তুলি দিতা দে মা। এই 3.5 হাত মাটির ভিতরে অনে জীবন হাডাইতে লাইগ্যো, অনে ছাডা দে ফাড়ি বালুশ ফাইয়ো নে নাকি ন জানি। এন অইরে মেরা মুহতারাম দোস্ত বুজুর্গ, কবরস্থানর ঢাকত্তুন আঁডিবার সময় আঁই এদ্দে অনত্তু যদি মার কবর যদি মার যদি দরদ কলবর ভিতরে ন আইয়েদ্দে অইলে, বাবার দরদ মহাব্বত যদি কলবর ভিতরে ন আইয়েদ্দে অইলে, আঁই এদ্দে অনত্তুন কবরর ভিতরে, কবরস্থানর এহতেরাম যিয়ান আছে ইয়ান বিলকুল নাই। এতল্লাই হযরতে হাসান বসরি রাহিমাহুল্লাহু তাআলা আলাইহি ফরমান, আরো বড় বড় আকাবিরিন হযরত অক্কলে ফরমায়, মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহর আউলিয়া কেরাম অক্কলে ফরমাদ্দে, তোঁয়ারা কবরর ঢাকত্তুন আঁডি যও, تدفنون أمواتكم ولا تعتبرون। ইব্রাহিম বিন আদহাম রাহিমাহুল্লাহু তাআলা আলাইহি 10খান নসিহত ফরমাইয়ে দে, এর ভিতরে এক্কান, ও দুনিয়ার মানুষ অল, তোঁয়ারা কামিয়াব ন অদ্দে, শান্তি ন ফদ্দে কিয়ল্লা হইত ফারো নে? তোঁয়ারা 10খান আমল তোঁয়ারার ভিতরে ফা ন যা, এর ভিতরে এক্কান অইলদে, তোঁয়ারা মানুষ অক্কল দাফন গরো, চাইরজনে চাইর হাঁদত লই যাইয়েরে জানাজার ময়দানত ফেলো। এরফর বেগ্গুনে লাম্বা গরি দিয়রে উত্তর সিতানি দক্ষিণ, উত্তর দক্ষিণ গরি ফেলাইয়রে জানাজার নমাজ শেষ গরনর ফরে এরফরে আবার চাইরজনে চাইরটা হাত হাঁদত লইয়রে নিজর বিবিরে, নিজর ফুজ্জিয়াইন্তরে, নিজর মা-বাফরে হাঁদত গরি লই যাইয়রে কবরস্থান ফইজ্জন্ত লই যঅ। ওয়ালা তা'তাবিরুন। হায় আল্লাহ, আঁর মারে তো কবরস্থানত দিয়া গি গই, আঁর বিবিরে কবরস্থানত দিয়া গি গই, আঁর বইনরে, মারে, বাফরে কবরস্থানত দিয়া গি গই। হায় আল্লাহ, এই কবরর মাঝে আঁত্তুন যে আবার আ ফরিবো, আঁত্তুন একদিন আ ফরিবো, ইয়ানর দরদ অনর কলবত ন থাকে। এতল্লাই আঁই এদ্দনে কামিয়াব ন অইতে ফারে, মোহতারাম দোস্ত বুজুর্গ। মুর্দারে দাফন দির, কিন্তু মুর্দা মানুষ কবরর ভিতরে গলাই দিয়া আইর, আঁই এদ্দনত্তুন একদিন যা ফরিবো দে ইয়ান আঁরা কলবত ন আনি, আঁরা ইবরত হাসিল ন গরি দে এতল্লাই আঁই এদ্দনর ভিতরে ফখর হঅদে ইয়ান চলি আইতে বেশি দেরি ন লাগে। 1 নম্বর আমল, অনরার সমাজর মাঝে কবরস্থান যিবা আছে, ইবার মাঝে হমর দিনর মাঝে একবার ন ফাইল্লে সাপ্তায় একবার, শুক্রবার একবার, ন ফারদ্দে অইলে মাসে একবার, ন ফারদ্দে অইলে বছর একবার, দুইবার, দুই ঈদত দুইবার, শবে বরাত, শবে কদর, এন্দিল্লা মৌকা অনুযায়ী অনর মা এদ্দে বাবার খোঁজ খবর লইবল্লা, অনর আত্মীয় স্বজন কিয়ো ন থাকিলেও কবরস্থানর ঢাকত্তুন এক্কা আঁডি যাইবা, সত্যি আইবা। আজিয়া আঁই এদ্দনে মারে এদ্দে বাফরে ফেলাই রাইক্কি, কবরস্থানর ঢাকত্তুন আঁডি যাইবার সময় মাঝে সুড়া টানি দে, সুড়া ফইজ্জন্ত গালত্তুন ফেলাই ন দি। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দনর ভিতরে ফখর আইতে বেশি দেরি নাই, তকব্বুর আইতে বেশি দেরি নাই। এই তকব্বুর এদ্দে ফখরত্তুন যদি আঁই এদ্দনে বাঁচিবল্লা চাইদ্দে অইলে 1 নম্বর আমল অইলদে কবরর ঢাকত্তুন আঁডি যাইবার সময় এক্কা ইবরত হাসিল গরিবা, কবরর মাঝে আঁত্তুন আ ফরিবো। এইল্লা মাটির তলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে, নবী অল আছে, সাহাবায়ে কেরাম অক্কল আছে, বেগ্গুন ধনী গরিব বেগ্গুন আছে, আঁত্তুন একদিন আ ফরিবো, ইয়ান মাঝে মাঝে কবর চাইয়েরে একটু ইবরত হাসিল গরো। আমল হ নম্বর গিয়ে যে? 1 নম্বর আমল গিয়ে। 2 নম্বর আমল, 2 নম্বর আমল, তকব্বুরত্তুন যদি আঁই এদ্দনে বাঁচিবল্লা চাইদ্দে অইলে, অহংকারত্তুন, ফখরত্তুন যদি আঁই এদ্দনে বাঁচিবল্লা চাইদ্দে অইলে, 2 নম্বর আমল অইলদে দুনিয়ার জমিনর মাঝে চলিবার সময় মাঝে, দুনিয়ার জিন্দেগির মাঝে সময় হাডাইবার সময় মাঝে, ফুজ্জিয়াইন্তরে বড় বানাইতে যাইয়েরে, ফুইসা হামাইতে যাইয়েরে, অনে হনদিন অনত্তিন আরো যিবা তুয়াঙ্গর আছে ইবার মিক্কা ন চাইবা, অনত্তিন আরো যিবা ছোড আছে ইবার মিক্কা চাইবা। 2 নম্বর আমল। অনত্তিন আরো ফুইসাওয়ালা ঘর তুয়াঙ্গর দুইতলা গইজ্জে দে ইবার মিক্কা ন চাইবা, বিল্ডিং ঘর গইজ্জে দে ইবার মিক্কা ন চাইবা, রং লাগাইয়ে দে ঘর ইবার মিক্কা ন চাইবা, সম্পদর টাল বানাইয়ে দে ইবার মিক্কা ন চাইবা। যিবা অনত্তিন আরো ছোড আছে, ফুইসার এতেবারে, এন্দিল্লা সম্মানর এতেবারে, ইজ্জতর এতেবারে, পাওয়ারর এতেবারে, অনত্তিন আরো যিবা ছোড আছে, ইবার মিক্কা বারবার নজর দিবা, আয় আল্লাহ, ফাইল্লে এক্কা আঁরে ইবার ঢিক্কা বানাই দঅ। আল্লাহ, দুনিয়ার সম্পদউন একদিন বেগ্গুন কবরস্থানর হাছাত্তু দূরর হতা, কবরর ইক্কা নাম লই যাইবার নাম ফইজ্জন্ত ন ধরিবো। এডে রাকা তো দূরর হতা, মানুষ অইলে সেকেন্ড ফইজ্জন্ত ন রাকি, যে ফাডা দুনিয়ার সম্পদ, হাইক্কা দুনিয়ার সম্পদ, ইন বেগ্গুন লই যাইবো দে, মানুষ অইলে আনিবার সময় দে 10 জনে 10 বার হইবো, ফাডা লইয়ন নে, কুদাল লইয়ন নে, আইক্কাগাল লইয়ন নে, বস্তাবা লইয়ন নে, বালটিবা লইয়ন নে, এক একজনে এক একবার হই হইয়রে ফেলাই ন আইয়ে ফান, সম্পত্তিয়ান কবরর ঢাহে ন থাকে ফান, একেবারে কবরস্থানর ঢাহত্তুন ছিনাই লইয়রে ঘরর মাঝে লই আনে নাকি ন আনে যে? দুনিয়ার সম্পত্তিন আখেরাতত বা কবর ফইজ্জন্ত যাইবার ফইজ্জন্ত তাকত ন রাকে। এই সম্পদর লালসি ন গরি, আরকানর মুসলমানত্তু তো তজরবা অই গিয়ই, ক্যাম্পর জমিনর মুসলমানত্তু তজরবা অই গিয়ই, সম্পদ হদিন ফোঁয়ারে আনি ন ফারে। বহু মানুষ টিঁয়ার বুসকা মেডির ভিতরে গলাই যাইয়ে দে, আবার মেডির বুসকাত্তুন টিঁয়াইন নিয়ালাইবল্লা গিয়ে দে, গুলি হাই মইজ্জে দে আছে নাকি নাই? স্বর্ণর বুসকা জাগা মতো গলাই যাইয়ে, ইন লইবল্লা গিয়ে যাইবার সময় ইনত্তু কি হঅদে বোম ফুডিয়রে বর্ডারত্তু মরি গিয়ে দে মানুষ আছে নাকি নাই? বউত কি আছে, তেতই গাছর মাঝে বলে তেতই ফাইত্তে গিয়ে দে, এদ্দুরর মাঝে এডে মারি দিয়ে তেতই গাছর মাঝে লটকি থাইক্কে, আছে না নাকি নাই? এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার সম্পদ ইনে মানুষরে কিছু গরি ন ফারে। দুনিয়ার সম্পদ যাত্তু যত বেশি অইবো, তত মানুষ ইবা হলত, মুসিবত, বিপদত ফরিবো এবং কিয়ামতর মাঠর দিন ইবাত্তুন সম্পদ ইনর হিসাব দিয়া ফরিবো। এতল্লাই 2 নম্বর আমল, তকব্বুর, অহংকার, ফখর, কলবর ভিতরে যদি অনে ধুই ফেলাইতে মনে হঅর দে অইলে কলবত্তুন, তইলে 2 নম্বর আমল অইলদে অনে উঁচর মিক্কা ন চাইবান, অনত্তিন আরো আরো বেশি আছে দে ইতার মিক্কা ন চাইবা, গরিব যিবা আছে ইবার মিক্কা চাইবা। তইলে 2 নম্বর, 1 নম্বর আমল, কবরস্থানর দাহাত্তু আঁডি যাইবার সময় ইবরত হাসিল গরন। 2 নম্বর আমল যে আঁর ওরর মিক্কা ন চন, ফিছনর মিক্কা চন। এই দুইয়ান আমল যদি হনো মানুষ গরে দে অইলে ইনশাআল্লাহুল আজিজ আল্লাহ তাআলা মানুষ ইবারে তকব্বুরর মতো এত খারাপ আমল ইয়ানত্তু হেফাজত ফরমাইবো, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে তকব্বুর হঅ দিয়ান বেশি খারাপ জিনিস দিয়ান ফুজ্জিয়াইন্দর ফইয্যন্ত তালিম দি, ফুজ্জিয়াইন্দর জিসিমত্তু বাইর গরিবল্লা, ভাই বইনাইন্দর জিসিমত্তু বাইর গরিবল্লা, মা বাফর জিসিমত্তু বাইর গরিবল্লা, আইজ্জা ফাইজ্জার জিসিমত্তু বাইর গরিবল্লা আল্লাহ তাআলা আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. মানে মুহতারাম, সমাজর মাঝে আল্লায়ে অইন্য ক্যাম্পর মাঝে ন দিলেও, অনে যিয়ত আছন ইয়র মাঝে আল্লায়ে এন ডঁর ডঁর মুসিবত অক্কল নাজিল গরিবো, যিন অনর ফুজ্জিয়াইন্দে বরদাস্ত গরি ফাইত্তো ন, অনে নিজে বরদাস্ত গরি ফাইত্তো ন। এতল্লাই বাজি অল, উলামায়ে কেরাম অক্কল একজন খারাপ অইয়ে দেরি, একজনর কুর্তার ভিতরে কি হদে ছেঁড়া গইল্লে দেরি, একজনর কুর্তার ভিতরে হাফ গইল্লে দেরি, কি তাই বুলি কি বেগ্গুনর কুর্তার ভিতরে হাফ গইল্লে নে? আর অনরা একজনর কুর্তার ভিতরে হাফ গইল্লেন হই, বেগ্গিনর কুর্তার ভিতরে ছেঁড়া এদ্দে হাফ গইল্লেন হই যদি এক সাইডটা যদি উলামায়ে কেরাম অক্কলর যদি নিফরতি গরা শুরু গরি দে অইলে, তহন ইয়ান তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাথে তকব্বুরি ফখর দেহাই ফেলাইবো। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, রসুল আর আল্লাহর সাথে তকব্বুরি ফখর দেহাই দিলে মানুষ ইবা কুফরির দরজার মাঝে যাইয়েরে ফোঁছে গই। এতল্লাই আল্লাহ পাক রব্বুল আলামিন আঁরা সহ অনরা বেগ্গুনরে, তালেবে এলম অলরে, এফজহানাওয়ালারে, এফজহানার ছাত্র অক্কলরে, মাদ্রাসার ছাত্র অক্কলে, ইতারা হষ্ট ন ফাদেন দিলা গরি তারারে সমাজর মাঝে রাইক্তো দি, ইন হদুন জাতির ভবিষ্যৎ, এলমদার, ইবা মাস্টরি ফন্না অইলেও, ইংলিশি ফন্না, বার্মিজ ফন্না, উর্দু ফন্না, ফারসি ফন্না, আরবি ফন্না, যে হনো লাইনর স্টুডেন্ট, ইন জাতির মেরুদণ্ড, জাতির খুব কি হদে মজবুত কিছু সাথী রাহবার। এ রাহবার ইন যদি আঁরা নষ্ট গরি ফেলাই দে অইলে, আল্লাহ তাআলা আঁরার দুনিয়াতে বরবাদ গরিবো, আখেরাতে বরবাদ গরিবো। শুধু দুনিয়া আখেরাত বরবাদ গরিবো দে ন, অনর নসলত্তু ফইয্যন্ত উলামায়ে কেরাম অক্কলর খুশবু উদ্দা ফাইতো ন দিবো আল্লাহ তাআলা। এতল্লাই বাজি অল, একজনে দুষ গরেদ্দে অইলে, ইবার দুষত্তু তোঁয়ারা ফঁতে ঘাঁডে বেইজ্জতি ন গরিবা, ইবারে বেইজ্জতি গরিবার বউত তরিকা আছে, ইবার নামে নায়েবে রসুল দে এতল্লাই। ইবারে বেইজ্জতি গরিবার বউত ডইল্লা তরিকা অক্কল আছে। আমফাম রাস্তার মাঝে বেইজ্জতি ন গরি, ইবারে আন্ধার গুইট্টা জাগাত যাইয়েরে, কি হদে ভিন্ন রাস্তাত লই যাইয়েরে বেইজ্জতি গরিবা। ইবারে সমাজর আমফাম মানুষর সামনে বেইজ্জতি ন গরিবা, ইবারে ফর্দার আড়ালত লই যাই বেইজ্জতি গরিবা। তহন আল্লাহ তাআলা অনর আইবরেও আল্লাহ কিয়ামতর মাঠর দিন এন্দিল্লা গরিয়েরে শুভাইয়েরে আল্লাহ তাআলা অনরে জন্নতর মুস্তাহিক বানাইবো, আলহামদুলিল্লাহ। উলামায়ে কেরাম অক্কলরে মহব্বত গরি ফাইজ্জুম ইনশাআল্লাহ? তালেবে এলম অক্কল, এফজহানার ফুয়াইন, মাদ্রাসার ফুয়াইন, ছাত্রর ফুয়াইন, ইনে অনর নিজর ফেডর ফুয়াইন্দর মতো গরি অনত্তু মহব্বত গরা ফরি ফারিম না দে ইনশাআল্লাহ? আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। মেরে অক্কল, ডাক্তার অক্কল, ইঞ্জিনিয়ার অক্কল, যেদুন জাতির রাহবার অক্কল আছে, ইন বেগ্গুনে মিলিয়রে আগামী মাসর, আগামী মাস আইবো দে ইয়ান কি মাস যে? নভেম্বর মাসর 17 তারিখ, 18 তারিখ, নভেম্বর মাসর 17 তারিখ, 18 তারিখ, কুতুপালং আইয়ুমর ফিল্ড হদ্দে যুয়া, ফিল্ড ইবার মাঝে উলামায়ে কেরাম অক্কল আর তালেবে এলম অক্কল, মাস্টর অক্কল, জাতির সবচাইতে দামি দামি রাহবার যুন আছে, ইন বেগ্গুনে ফুরা দুনিয়ারে এক্কান সৌন্দর্য দেহাইবো, ফুরা দুনিয়ারে, ফুরা আলেমরে। আরকান রোহিঙ্গা মুসলমান অক্কলর ভিতরে যে ডাক্তার অক্কল আছে, মাস্টর অক্কল আছে, তালেবে এলম অক্কলর জামাত আছে, উলামায়ে কেরাম অক্কল আছে, মুহাদ্দিস সাব অক্কল আছে, মুফতি সাব অক্কল আছে, মুফাসসিরিনে কেরাম অক্কল আছে, ইয়ানর সৌন্দর্যর তাই সারা দুনিয়ার মানুষ অক্কলরে এক্কান কি হদে চমক দেহাইবল্লাই, ফুরা জাতিরে এক্কান রাহবারিয়ত গরিবল্লাই, এক্কান সহি রাস্তা দেহাইবল্লাই, আগামী মাসর 17 তারিখ, 18 তারিখ ডঁর এক্কান মজলিস কায়েম গরের। অনরা যদি বেগ্গুনে মজলিস ইয়ানর কদর গরন দে অইলে, দিলর মাঝে আজমত রাখন দে অইলে, মহব্বত রাখন দে অইলে, এডে তিয়াইবল্লা জাগা ন তাইলেও, আল্লায়ে অনর দিলর মাঝে মহব্বত রাইক্কন দে ইয়ানল্লাই, এডে যাইলেও আল্লাহ তাআলা অনরে জাগা এক্কান মিলাই দিবো ইনশাআল্লাহ। বউত মানুষ অক্কল যাইয়েরে ফিরি আই যাগই, কিছু ন দেকে। কিন্তু দিলর মাঝে মহব্বত লই জজবা লই গিয়ে দে অইলে আল্লাহ ইবারে এন এক্কান জাগা, এন এক্কান তরিকা রাস্তা ব্যবস্থা গরি দিবো। ইবা এডে কি হইয়ে ন হঅ বেগ্গিন ফুনি ফারিবো, আলহামদুলিল্লাহ। মাস্টর অক্কলর চেহারায়ও, হডে মাস্টর অক্কল দামি দামি বইয়রা ফাইয়ে দে মাস্টর অক্কল আছে। উলামায়ে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল, আরকানর জমিনর হিরো অক্কল, বড় বড় দামি দামি মুহাদ্দিস, মুফতিয়ানে কেরাম অক্কল হডে হডে আছে। বেগ্গুনর তুয়াই বাইর গরি, আরকানর জমিনর মাঝে হডে ফুয়াইন্দে শত শত মার্ক লইয়েরে, নম্বর লইয়েরে, এক নম্বর হডে হডে অইয়ে, দুনিয়ার মানুষ অক্কলে, দুনিয়ার লিডার অক্কলে, দুনিয়ার হনো উগ্গা মানুষ যদি নাচ গান, এন্দিলা হারাফ জিনিসর মাঝে যদি কি অইয়ে দে অইলে, এগিয়ে গিয়ে দে অইলে, ইবারে ফরিষ্কার দিবল্লা বিভিন্ন দেশত্তুন আইয়েরে ইবারে ফরিষ্কার দিত ফারে। কিন্তু উগ্গা তালেবে এলম শত শত নম্বর লইয়েরে ফটিয়া মাদ্রাসার মতো এত বড় দামি university, Islamic university, ইনত্তুন ফাস গইজ্জে দে, ইবার এক্কা গরি নাম্মান ধইত্তে ফইয্যন্ত তারাত্তু শরম আই যাগই। এই এন্দিল্লা ইসলামিক স্কলার অক্কলরে, যারা কোরআন এদ্দে হাদিসর মাঝে স্মার্ট অইয়ে ফাস গইজ্জে, ইতারারে সারা দুনিয়ায় জানে ফান, তারার মাথার মাঝে মুকুট ফরাই দিবল্লা, তারারে হাদিয়া তুলি দিবল্লা, তারার সৌন্দর্য চাইবল্লা উলামায়ে কেরাম অক্কলে জমিয়ত গরি তারারেও ফরিষ্কার গরিবো, আলহামদুলিল্লাহ। যারা স্মার্ট আছে তারারে ফরিষ্কার দিবো, যারা ফন্নার মাঝে এক নম্বরে তারারে ফরিষ্কার দিবো, মুসলমান অক্কলরে ফরিষ্কার দিবল্লা মুসলমান নাই বুলি মনে গইজ্জে। বাংলাদেশর হাফেজে কোরআন অক্কল যুন বিভিন্ন দেশত্তু এক নম্বর লই আইয়ে, ইনরে যদি সরকারে ফরিষ্কার ন দিলেও বাংলাদেশর উলামায়ে কেরাম অক্কল, বাংলাদেশর দিনদার নেককার মানুষ অক্কল বেগ্গুন মিলিয়রে তারার গলার মাঝে ফুলর ছড়া গলাই দে না নাকি ন দে যে? ইন তো দুনিয়ার ফুলর ছড়া। আরে কিয়ামতর মাঠর দিন আল্লায় দিবো দিবো, দুনিয়ার মানষর দিয়া লই হনোদিন তুলনা অইত ফারে না। এতল্লাই আইদ্দে মাসর তারিখ ইবা মনত রাখি, বেগ্গুনে জেহেনত রাখিবা, দাওয়াত দিবা উলামায়ে কেরাম অক্কলর মজমার মাঝে হাজির অই কিছু রুশনি হাসিল গরিবল্লা। আল্লাহ তাআলা আঁরা বেগ্গুনরে জেহেনত রাখিয়েরে উলামায়ে কেরাম অক্কল সহ উলামায়ে কেরাম অক্কলর জামাতরে কদর গরিয়ে বনি দুনিয়াত যাইবল্লা আল্লাহ তাআলা আঁরারে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. আয় আল্লাহ, অনে বাদে আঁরারে মাফ গরি দঅ, আর হনো কেউ নাই আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, আঁরার মা বাবা, দাদা দাদি, নানা নানি, এগানা গুষ্টি অল, হঅর হরি অল, যারা কবর বাসিন্দা বইন্যা আল্লাহ, হনে হন হালতর মাঝে আছে ন জানি, তারা বেগ্গুনর কবররে জন্নতর বাগান বানাই দঅ আল্লাহ। আয় আল্লাহ, খাস গরি আল্লাহ, জনাব এনামুল হক সাহেবর বিবি দুনিয়াত্তুন এন্তেকাল ফরমাইয়ে আল্লাহ। আয় আল্লাহ, আঁরার বিবি যদি দুনিয়াত্তুন এন্তেকাল ফরমাইতো আল্লাহ, হতদিন ফইয্যন্ত বেহুঁশ থাকিতাম ন জানি আল্লাহ। আয় আল্লাহ, জনাব এনামুল হক সাহেব এখনো ফইয্যন্ত আল্লাহ, হুঁশর সাথে অনর দরবারত হাত তুইল্লে আল্লাহ। আয় আল্লাহ, বিবি হদে ইবা হত বড় দৌলত আল্লাহ, যারা বিয়া শাদি ন গরে তারা বুঝিত ফাইত্তো ন আল্লাহ। আয় আল্লাহ, বিবি হদে ইবা স্বামীরে হত বড় বড় এহসানি গরে আল্লাহ। স্বামী যদি বিয়ারামর হালতত ফরে, তহন বুঝা যায় দে বিবি হদে ইবা হত বড় নিয়ামত আল্লাহ। আয় আল্লাহ, তারা দুনোজনর মনর মাঝে, কলবর মাঝে হত ধরনর আশা আছিল আল্লাহ, মেহেরবানি গরি আল্লাহ। আয় আল্লাহ, তার স্ত্রীরে আল্লাহ, বিবিরে আল্লাহ, জান্নাতর আলা মাকাম নসিব গরি দঅ আল্লাহ। আয় আল্লাহ, স্বামীরে আল্লাহ, জামাইর হনো খেদমত গরনত্তু কোতাহি যদি ফা যা দে অইলে আল্লাহ, অনে মুহাব্বতর নজরে আজিয়ার ওয়াজ ফরার মিক্কা চাই, আয় আল্লাহ, তারে মুহাব্বতর নজরে চাই মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, তারার যে ফুজ্জিয়ান আছে আল্লাহ, তারারে নেককার, দিনদার, পরহেজগার বানাই দঅ আল্লাহ। তারার বাপ ভাইয়াইন, দাদা দাদি, নানা নানি, এগানা গুষ্টি হঅর হরি যারা কবর বাসিন্দা বইন্যা, আঁরার মা বাপ, দাদা দাদি, নানা নানি যারা কবরত্তুন চাই দেখে আল্লাহ। আয় আল্লাহ, মার কথা মনত উডিলে আল্লাহ, ফেডর মাঝে বান ফরে, কলবর মাঝে বান ফরে আল্লাহ। আয় আল্লাহ, যাত্তু মা আছে ইবা মার ইজ্জত ন বুঝিবো, বাপ আছে ইবা বাপর ইজ্জত ন বুঝিবো। আয় আল্লাহ। আয় আল্লাহ, যার মায়ে কবরর ভিতরত্তু চাই থাকে আল্লাহ, যার বাবে কবরর ভিতরত্তু চাই থাকে আল্লাহ। আয় আল্লাহ, দুনিয়ার মাঝে ফুজ্জিয়ান ফেলাই গিয়ে দে ইক্কা নজর দি দেখে আল্লাহ। আয় আল্লাহ, আঁরার মা কি গরের, বাপ কি গরের, দাদা দাদি কি গরের, নানা নানি কি গরের, হঅর হরি কি গরের, ভাই বইনাইন বিবিয়াইন কি গরের, ন জানিলেও অনর নবী হাদিসর মাঝে হইয়ে দে অনুযায়ী, কবরর ভিতরে সওয়াব ফেঁড়াত থাকে হইয়ে দে আল্লাহ। আঁই ফুতে যতদিন ফইয্যন্ত নেক আমল গরিয়ুম, নেক আমল সদকায়ে জারিয়া হিসাবে মার কবরত যাই থাকিব আল্লাহ। হায় আল্লাহ, ফুয়ায়ে যদি ওয়াজ ফরা দিয়ে দে অইলে, জামাইয়ে যদি ওয়াজ ফরা দিয়ে দে অইলে আল্লাহ, বিবির কবরত ফোঁছিবো, মা বাবার কবরত ফোঁছিবো আল্লাহ। হায় আল্লাহ, আঁরা যদি 24 ঘন্টা নাফরমানি গরাত থাকি দে অইলে আঁরার মা বাবার নামও কালা ন থাইবো না আল্লাহ। হায় আল্লাহ, আঁরারে বাদে বেগ্গুন দিলেও মাত্তু এক দোয়া, এক সুয়ান দুধ খাই দিনর গুণ হনদিন বুঝি ন ফাইজ্জুম আল্লাহ। হায় আল্লাহ, হনো হনো সময় মারে জবানত্তুন দরা দরা হতা অয়, চোগর অক্কুন দি যায়। হায় আল্লাহ, ইনর কারণে হনো আঁরা হালাক অই যাইয়ুম রে আল্লাহ। হায় আল্লাহ, অনে কুরআনর মাঝে হইয়্যো, হায় আল্লাহ, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما। মা যদি একজন ফাই অথবা দুনোজন ফাই মা বাফে, মা বাফর সামনে উফ দে এন্দিল্লা গরি হতা ন হইতো হই যান আল্লাহ। আল্লাহ, মা বাফরে ন জেজ্জেড়াইবল্লা হই দন আল্লাহ, আঁরার মা বাফরে হত জেজ্জেড়ান দি, হত উফ দে হতা হই। আঁরার মা বাফ আঁরার লই হতবার ন হাই ন লইয়েরে গুস্সা অইয়েরে সময় হাডাই দে আছে আল্লাহ। আল্লাহ, ইন মনত উডিলে আঁরা তো জাহান্নামর মাঝে জ্বলন ছাড়া আর হনো উফায় নাই আল্লাহ। হায় আল্লাহ, মা বাফর দিল খুশি অয় দে এন্দিল্লা হনো আমল তো আইজো গরি ন ফারি আল্লাহ। হায় আল্লাহ, যারার মা বাফ কবরস্থানত্তুন চাই থাইক্যে আল্লাহ। আয় আল্লাহ, মাইয়াফুয়াইন অলে আতুল্লে আতু মা নাই, বাবা নাই, ন জানি কবরত্তুন চাই থাইক্যে আল্লাহ। মা বাফর দিল খুশি অয় দে এন্দিল্লা আমল গরিয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, আঁরা যত আমল গরি ফাইল্লে আঁরার সমস্ত আমল আঁরার মা বাফরে দিয়েরে জন্নতি বানাই দিয়ো আল্লাহ। হায় আল্লাহ, যে মা যেদিন হাসপাতালর মাঝে অপারেশন দিবো, ডাক্তরে হদ্দে হয়তো ফুয়া বাঁচিবো, ফুয়া বাঁচিলে মা ন বাঁচিবো। মা যদি বাঁচে দে অইলে ফুয়া ন বাঁচিবো, এন যেত্তে মারে হইয়্যে, মায়ে হদ্দে আঁই মইল্লে মইজ্জুম, আঁর ফুয়া ন মরে বার। হায় আল্লাহ, এন্দিল্লা মহব্বত দেয় দে মা, কিয়ামতর মাঠর দিন যদি মুসিবতত ফরদ্দে অইলে আঁরা কেনগরি বরদাস্ত গইজ্জুম আল্লাহ। হায় আল্লাহ, আঁরা জাহান্নামত যাইলে যাইয়ুম, আঁরার মা বাফরে আঁরার সমস্ত আমল বেগ্গুন দিয়েরে জন্নতি বানাই লইয়ো আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, আঁরার মা বাফ, দাদা দাদি, নানা নানি, এগেনা গুষ্টি অল যারা দুনিয়ার মাঝে জিয়াতা আছি, তারারে হায়াতর মাঝে বরকত নসিব গরি দও আল্লাহ। আল্লাহ, মা বাফ দুনিয়ার মাঝে জিয়াতা থাকি দে মা বাফর কদর গরইয়া বানাই দও আল্লাহ। হায় আল্লাহ, মা বাফর কদর অতদিন বুঝন ন আইবো, যতদিন মা বাফরে সাডাল জাবাই ন দি। সাডাল যেত্তে জাবাই দিয়ুম, সাদা হঅর যেত্তে দাহা ন যাইবো, তহন কুট মারিবো দে, মা জীবনত ন দেইক্যুম ধরনে। আল্লাহ, যাত্তু মা আছে, বাফ আছে, কদর গরইয়া বানাই দও আল্লাহ। আয় আল্লাহ, আঁরার মা বাফ যারাত্তুন অসুস্থ, শিফায়ে কামেলা আজিলা নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, আঁর মায়ে অসুস্থ, বাফ অসুস্থ, আঁর মারে আজিয়া চিটাগং হাসপাতালত ফাটাইয়্যে আল্লাহ। হায় আল্লাহ, মার আসা যাওয়া খরচ দিলেও, ফত্তিদিন ফত্তিদিন ডাক্তরর খরচ দিলেও মার গুণ হনদিন ফুজি ন ফাইজ্জুম আল্লাহ। হায় আল্লাহ, হায়াতে থাকিতে মা বাফরে রাজি খুশি গরইয়া বানাই দিয়ো আল্লাহ। হায় আল্লাহ, আঁরার ফুয়াইনরে নেককার, দিনদার, পরহেজগার বানাই দিয়ো আল্লাহ। আঁরা মরণর ফরে যেন আঁরার ফুয়াইনে সিগারেট ন টানে, সুডা ন টানে, ইয়াবা ব্যবসা ন গরে, আল্লাহ, নিশা ব্যবসা ন গরে। আল্লাহ, এদুন ফুয়াইনরে এদুন হষ্ট গরি জনম দঅনর ফরে, আঁরা মরণর ফরে যদি আঁরার ফুয়াইনে নিশা, মতা, গাঁজা, ইয়াবা, ইয়া তিনারও ফুরা কইলে আর কি। আঁরা মরণর ফরে যদি আঁর ফুয়া কবরস্থানর ঢাঁত্তু আঁডি যাইবি সমত মারে মা হই ডাকি ন জানে, বাফরে বাফ হই ডাকি ন জানে, ইয়া তিনারও ফাড়া কইলে আর কি অইবো? আঁরার ফুয়াইনরে এদ্দুর এলমদার বানাই দও, যে এলম দিয়েরে কবরস্থান জিয়ারত গরাইত ফারে তৌফিক নসিব ফরমাই দও আল্লাহ। আয় আল্লাহ, আঁরার ফুয়াইন যারা অসুস্থ, তারারে শিফায়ে কামেলা আজিলা নসিব গরি দিয়ো আল্লাহ। মাওলানা আব্দুল্লাহ সাহেব তার ছোড বাইচ্চা অসুস্থ, আল্লাহ, দোয়া চাই, শিফায়ে কামিলা আজিলা নসিব গরি দঅ আল্লাহ। জিনর শয়তানর শয়তানিত্তুন, জিনর ধুকাত্তুন, ভূত ফেরেতর ধুকাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। মা বোনের হাত তুইল্লে হার মনত কি গুজরের ন জানি, হন মাইয়াফুয়ারে জামাইয়ে জ্বালার, হন মরতফুয়াইন্তরে বউয়ে জ্বালার ন জানি আল্লাহ। এই দুই পার্টির মাঝখানে শান্তি নাজিল গরি দঅ আল্লাহ। আয় আল্লাহ, আঁরার ফুয়াইন্তরে মা বাবার খেদমত গরইয়া বানাই দিও আল্লাহ। আঁরার মুরব্বি অল যারা কবর বাসিন্দা বইন্যে, তারার কবররে জন্নতর বাগান বানাই দিও আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, আজিয়ার ওয়াজ ফরার উসিলা লই সারা দুনিয়ার মুসলমান অক্কলর গুনারে মাফ গরি দিও আল্লাহ। আরকানর মুসলমান অলরে আরকানর জমিনর মালিক বানাই দিও আল্লাহ। আর হতদিন ফইজ্জন্ত গোলামিয়তর জীবনর মাঝে রাখিবা আল্লাহ? হায় আল্লাহ, আরকানর মুসলমান Canada, America, London, Japan, Europe, Malaysia নয়, জীবনে একবার অইলেও মক্কা মদিনা জিয়ারত নসিব গরিও আল্লাহ। হায় আল্লাহ, এক বন্দার নফসে দোয়া চায় আল্লাহ, অনর ঘর চাইবল্লা দিল লটকাই রাইক্যে আল্লাহ। অনর তো হনো জিনিসর ব্যাপার নয়, অনে অনর মক্কা মদিনা জিয়ারত নসিব গরি দিও আল্লাহ। হায় আল্লাহ, আরকান দেশ লইবল্লাই যারা রাতি দিনে সহি তরিকালো মেহনত গরি সিয়াসত গরে, তারারে কামিয়াবি নসিব গরি দিও আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্যি আল্লাহ, আঁরারে আসমানি বালা, জমিনি বালাত্তু হেফাজত ফরমাইয়ো আল্লাহ। আল্লাহ, আজিয়া ওয়াজ ফরা দিয়ে আল্লাহ, আল্লাহর নেক বান্দার বিবির জিন্দিগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দিও আল্লাহ। তারার মা বাবা, দাদা দাদি, নানা নানি আল্লাহ, ফুজ্জিয়ান ভাই বইনাইন অক্কল, এগানা গুষ্টি অক্কল, বেগ্গুনর গুনারে মাফ গরি দিও আল্লাহ। ইতারার ঘরর মাঝে যেদুন মাইয়াফুয়াইন অল আছে, এগানা গুষ্টি অলর ভিতরে যেদুন মাইয়াফুয়াইন অল আছে, তারারে ফর্দানশীন জীবন হাডাইয়া বানাই দিও আল্লাহ। যেদুন মাইয়াফুয়াইন অল হাত তুইল্যে আল্লাহ, জেনার গুনাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। হায় আল্লাহ, আঁরারে মরিবার আগে আগে কামেল ইমানদার অই মরিবার তৌফিক দিও আল্লাহ। আঁরার ফুজ্জিয়ান যারাত্তু বিদেশত আছে, তারার হামাইর মাঝে, রিজিকর মাঝে, হায়াতর মাঝে বরকত নসিব গরি দিও আল্লাহ। আয় আল্লাহ, আঁরার হুজুরে বয়ান গইজ্জে দে আল্লাহ, এ বয়ান অনুযায়ী আঁরারে জীবন চালাইয়া বানাই দিও আল্লাহ। আঁরারে তকব্বুরিত্তুন, ফখরত্তুন, অহংকারত্তুন হেফাজত ফরমাইয়ো আল্লাহ। দুনিয়ার মাঝে শাস্তি দিও, আখেরাতর মাঝে শাস্তি ন দিও আল্লাহ। হায় আল্লাহ, দুনিয়ার মাঝে যা ফরের হাইবল্লা রাজি আছি, আখেরাতর মাঝে আল্লাহ, আঁরারে আল্লাহ ছোডত্তু ছোড, বড়ত্তু বড় মুসিবতত্তু হেফাজত ফরমাইয়ো আল্লাহ। আয় আল্লাহ, আজিয়ার ওয়াজ ফরার উসিলা বানাই যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ যার, বেগ্গুনরে আল্লাহ জন্নতর মেহমান বানাই দিও আল্লাহ। এই মসজিদর ইমাম সাহেব হুজুর, খতিব সাহেব হুজুর, আশেপাশের সমস্ত উলামায়ে কেরাম অক্কল, তবলিগি জাতি, master, doctor, engineer অক্কল, আয় আল্লাহ, বাংলাদেশর সরকার সহ মুসলমান, পাবলিক মুসলমান সহ আল্লাহ, মুসলমান যেন আঁরারে জাগা দিয়ে বুকর তলে ঘর বাঁধিবার সুযোগ গরি দিয়ে, police, BDR, army, RAB, APBn police সহ, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ, জুনে ফাহারা দের বেগ্গুনর গুনারে মাফ গরি দঅ আল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল আর মঞ্জুর গরি লও আল্লাহ। আয় আল্লাহ, ওয়াজ ফরা দিদি তারার হায়াতের মধ্যে, রিজিকের মধ্যে, ইনকামর মধ্যে বরকত নসিব গরি দিও আল্লাহ। হালালি ভাবে চলিবার, চালাইবার তৌফিক নসিব ফরমাই দিও আল্লাহ। তারা গোষ্ঠীর মাঝে যেদুন কবর বাসিন্দা বইন্যে বেগ্গুনর কবররে জন্নতর টুকরা বানাই দিও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجهد سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.